ބިސްމިއްލާހް، އަލްޙަމްދުލިއްލާހް، އައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް. 28 ވަނަ ސިއްހަތުގެ ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އަޅުމެންގެ ޕްރޮގްރާމްގެ މަގްސަދަކީ ބަލި ދެނެގަތުން، އަދި ބައްޔަށް ފަރުވާ ކުރާނެ ގޮތް ދެނެގަތުން. އެގޮތުން އަޅުމެން ޕްރޮގްރާމްގަ ކޮންމެ ރެޔަކުވެސް މި ބައިވެރިވަޑައިގަންނަވަނީ އެކަމަކާ ބެހޭ، ބައްޔަކާ ބެހޭ ޑޮކްޓަރެއް އިނގޭތޯ. އަޅުމެން އެކަމަށް ވަރަށް ގިނަ ބައެއްގެ އެދުމުގެ މަތިން އަޅުމެން މިރޭވެސް އަޅުމެން ކުރީ ހަފްތާގަ ބުރާސްފަތި ދުވަހުގެ ރޭ ގެނައި އެގްޒީމާގެ ދެވަނަ ޕްރޮގްރާމް އަޅުމެން މި ގެނެސްދެނީ. މިރޭގެވެސް އަޅުމެންގެ މައުޟޫޢަކީ އެގްޒީމާ އިނގޭތޯ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުން އުއްމީދު ކުރަން ހަމަ މެސެޖް ކުރައްވާނެ ކަމަށް. އެގޮތުން ހުރިހާ ބޭފުޅުން ވެސް މެސެޖް ކޮށްލައްވާނީ SH ޖަހާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ އެބޭފުޅެއްގެ ނަން ނޫނީ މެސެޖް ލިޔުއްވާ ފޮނުވާލާނީ 14501އަށް. މި ނަން އަޅުން މި ކިޔާލަދިނީ ތިބޭފުޅުން ޑޮކްޓަރާ ވާހަކަފުޅު ދައްކާލަން ބޭނުން ނަމަ ނަން ޖައްސަވާ ފޮނުވާލާނީ. އޭގެ އިތުރުން ހަމަ ސުވާލެއް ކޮށްލަން ނަމަ އެސްއެމްއެސް ފޮނުވާލާނީ. އެގޮތުން އަޅުމެން މިރޭ ހަމަ ބައިވެރިވެވަޑައިގަންނަވަނީ ޑޮކްޓަރ ފަރްޝީން ނާސިރް. ޑޮކްޓަރ، ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. އަނެއްކާވެސް ހަމަ ތިހާ ބުރަކޮށް އުޅުއްވަމުން ޕްރޮގްރާމަށް ވަޑައިގެންނެވީތީވެ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. ދެން އަޅުމެން އަނެއްކާވެސް ހަމަ މި އެދުމުގެ މަތިން ޑޮކްޓަރ ވަޑައިގެންނެވީ މި ވަރަށް ގިނަ ބެލުންތެރިން އެބަ ރިކުއެސްޓް ކޮށްލާފަ އިނގޭތޯ. މި އެގްޒީމާ. ދެން އެރޭގެ އަޅުމެންގެ ސުވާލުތައް ވެސް އެބަހުރި ވަރަށް ގިނަ ސުވާލުތަކަށް ޖަވާބު ވެސް ނުދެވޭ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަނެއްކާވެސް ވަރަށް އުފާވެއްޖެ އަނެއްކާވެސް މިފަދަ ފުރުސަތެއް ދެއްވީތީ. އާދެ. އެގޮތުން އަޅުމެން އޭރު ވާހަކަ ދައްކާލީ މި އެގްޒީމާޔާ ބެހޭ ގޮތުން، އެގްޒީމާގެ ބައްޔާ މި ކިހިނެއްކަން، ކިހިނެއް ވާ ބައްޔެއްކަން މި. ދެއްތޯ؟ އެހެން އެގްޒީމާ ޖެހެނީ، މި އެގްޒީމާ މި ބައްޔަށް ވަކި އުމުރެއް އޮވޭތޯ އަސްލު؟ އޭރު އަޅުމެން ކޮންމެސް ވަރަކަށް އެކަމު ޑޮކްޓަރ މި ފެށުމުގެ ކުރިން އެގްޒީމާ ކޮންމެސް ވަރަކަށް ކިޔާލަ ދީފަ ކަންނޭނގެ ދެއްތޯ؟ އާދެ، ހަމަ ކުރު ގޮތަކަށް އެގްޒީމާއަކީ ހަމަ ހަމުގެ އިންފްލެމޭޝަންއެއް. ދެން އެހެން އިންފްލެމޭޝަންތަކާ ތަފާތުވަނީ ވަރަށް ބޮޑަށް ހަންގަނޑު ހިކިފަ އަންނަ އިންފްލެމޭޝަންއެއް ވީމަ. ދެން އިންފްލެމޭޝަން އަޅުގަނޑު ހީވަނީ ދިވެހިން ކިޔަނީ ދުޅައޭ ކަންނޭނގެ ދެއްތޯ؟ އާދެ. އެހެންވީމަ ސްކިން ބެރިއަރ ފަންކްޝަން ގެއްލުނީމަ އަންނަ ކަހަލަ އިންފްލެމޭޝަންއެއް އެއީ. އާދެ. ދެން ކޮން އުމުރެއްކަން އަޅުގަނޑަށް ހީވަނީ އެދުވަހު ކިޔާލަ ދެވުނު ކަން. ކޮންމެ އުމުރެއްގަ ވެސް އައިސްދާނެ އިނގޭތޯ؟ އާދެ. އެހެން މި އެންމެ ބޮޑުވަރު ވަނީ މި ކިހިނެއް ވީމަތޯ؟ މި އެގްޒީމާ ދެން އަޅުގަނޑަށް ފެނޭ މި އެކި އެކި ބޭފުޅުންގެ އެކި ސްޓޭޖު ހުރޭ ދެއްތޯ؟ އާދެ. މި އެންމެ ބޮޑުވަރު ވުމަކީ ކޮބާތޯ އަސްލު؟ އެގްޒީމާ ދެން ބޮޑުވަރުވާ ކަންކަމަކީ ކޮބާތޯ އޭ ދެއްތޯ؟ އާދެ. ދެން އެ ބައެއް މީހުންގެ ހުންނާނެ އެންމެ ތަންކޮޅެއް ކުޑަކޮށް ހަން ހިކިލާފަ ކަހާ ތަންކޮޅެއް އިންދާނެ އެންމެ ތަންކޮޅެއް. އާދެ. ދެން މިސާލަކަށް ތަށި ދޮންނަ މީހުން ވެސް ހަމަ އެންމެ އިނގިއްޔަށް ވެސް އިންދާނެ. ދެން ހުރިހާ ބައެއް ޕޭޝަންޓުން ވެސް ބުނާނެ ކީއްވެގެން ހެއްޔޭ ހުރިހާ ތަނެއްގަ ވެސް ޖެހޭނެ ނޫން ހެއްޔޭ؟ ތަށި މާ ލެމަން ހަމަ މި އިނގިލި ކީއްވެގެން ހެއްޔޭ؟ އާދެ، އާދެ. ދެން އެގޮތަށް އެ ވަރަށް ކުޑަކުޑަ މިންވަރަކަށް ވެސް ހުރެދާނެ. އުފެދުމުގަ އެ ސެންސިޓިވްކޮށް ބައެއް ތަންތަން ވެސް ހުރެދާނެ އިނގޭތޯ؟ އާދެ. ދެން އެކަމަކު ބޮޑުވަރު ވެގެން ގޮސް ހަމަ ވަރަށް ބޮޑުވަރު ވެދާނެ މުޅި ގައި، ގާތްގަނޑަކަށް ހަމަ މުޅި ގައި އެއްކޮށް ހަލާކުވެފަ ތިބޭ ކުދިން ވެސް އެބަ އާދޭ ދައްކަން. ދެން ދިރިއުޅުމަށް އުނދަގޫވާ ވަރަށް ހަލާކުވެފަ އެހާ ބޮޑުވަރުވާ ކުދިން ވަރަށް ގިނަވަމުން ދަނީ މިހާރު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ. ދެން ބޮޑުވަރުވާ ކަންތައްތައް އަސްލު ދެނެގަތުން ވަރަށް މުހިއްމު. އެ ވާގޮތަކީ އެގްޒިމާއަކީ ދެން އޭކަ ދާއިމީ ހައްލެއް އޮތް ކަމެއް ނޫން. ދެން ވެކްސިނެއް ވެސް ނެތް ދެއްތޯ؟ ވެކްސިނެއް ވެސް ނެތް. ދެން ކޮންމެ ބޭހެއް ވެސް މި ހުންނަނީ ހަމަ އެއިރަކަށް އެ ނަގާފަ ހުރި ތަންތަން ރަނގަޅުކޮށްލަން. ދެން އެކަމް ރަނގަޅު ނުވާނެ ބައްޔެކޭ ނޫން، ރަނގަޅުވޭ ހަމަ ހުރިހާ ބައްޔެއް ވެސް ރަނގަޅުވޭތާ ދެއްތޯ އިރާދަކުރެއްވިޔާ. އެކަމަކު ދެން އެ ބޮޑުވަރުވާ ކަންކަމުން ސަލާމަތް ނުވެ، ކިތަންމެ ވަރަކަށް ބޭހެއް ކެޔަސް، އިންޖެކްޝަނެއް ޖެހިޔަސް، ބޭހެއް ހޭކިޔަސް އެ ރަނގަޅެއް ނުވޭ. އެހެންވީމަ އެ ބޮޑުވަރުވާ އެގްރަވޭޓިން ފެކްޓަރސް، ޓްރިގަރިން ފެކްޓަރސް ދެނެގަތުން ވަރަށް މުހިއްމު. ދެން އެކި މީހުންނަށް އަނެއްކާ އެކި ކަންކަން އިނގޭތޯ؟ އެހެން ފިކްސްޑެއް ނޫން. އެކަކު މިވެނި ހެދުމެއް ލީމަ އޭނަގެ ބޮޑުވަރުވާނެ، އަނެކަކު ކޮންމެ އޭނައަށް އެ ހެދުން ލެވި ވެސް ދާނެ. އެހެންމަ އެ މީހަކަށް އެ ބޮޑުވަރުވާ ކަންކަން ދެނެގަތުން ވަރަށް މުހިއްމު. ދެން ވަރަށް ވަރަށް ބޮޑު މައުޟޫޢެއް މި ބޮޑުވަރުވާ ޓްރިގަރިން ފެކްޓަރސްއަކީ ވެސް ވަރަށް ގިނަ ކަންކަން އިނގޭތޯ؟ އެ ވާގޮތަކީ އެކަ ހަންގަނޑަކީ ބޭރަށް އިންނަ ތަންތާ ދެއްތޯ؟ އެހެންވީމަ ދެން މުޅި މާހައުލާ ވަރަށް ބޮޑަށް ގުޅިފަ އިންނަ ތަނެއްވީމަ ގިނަ ކަންކަން ހުރޭ. މިހާރު ދެން ކުރު ގޮތަކަށް ކެޓަގަރައިޒް ކޮށްލަންޏާ ކީދާނެ އެކަލަ ހަންގަނޑު ހިކޭ ކަންކަން. ދެން ހައިޕަރ ސެންސިޓިވް ވާ ކަންކަން، އެކަ އިންފްލެމޭޝަން އިތުރުވާ ކަހަލަ ކަންކަން، ދެން އެލަރޖިކް ވާ ކަންކަން. މި ކެޓަގަރީތަކެއް އިނގޭތޯ. ދެން ޑްރައި ވާ ކަންކަން އެހެންވީމަ ފެން މަދުން ބޮންޏާ ހިކޭނެތާ ދެއްތޯ. ދެން މާ ގިނައިން ސައިބޯނި ލަންޏާ އެހެންނޫނީ ލާ ސައިބޯންޏެއްގެ ގޮތުން ވެސް ބޮޑަށް ރަނގަޅުވާނީ ކްލެންސަރސް، ސޯޕް ފްރީ އެއްޗިހި، ދެން އޭސީ، މީ ދެން މިހާރު އަޅުގަނޑު އެ ވާހަކަ އަހާލަން ބޭނުން. އޭސީ ވާހަކަ ދެއްތޯ؟ މި އޭސީގަ އަޅުގަނޑުމެން ވަރަށް ގިނައިން މި މާ ފިނިގަދަ ކޮށްލީމަ މި ހަންގަނޑު ކުރަކިވާ ގޮތް ވޭ. އެ ކިހިނެއް ވެގެން މި؟ އޭސީގަ ހިއުމިޑިޓީ ދަށްކޮށްދޭތާ ދެއްތޯ؟ އެހެންވީމަ ހިއުމިޑިޓީއަކީ ވައިގެ ތެއްކަން. ދެން އެހެންވީމަ ވައިގެ ތެއްކަން މާ ދަށްވެއްޖިއްޔާ ވެސް އެގްޒީމާއަށް އުނދަގޫވާނެ، ބޮޑަށް ހިއްކާލާނެ ހަންގަނޑު. ދެން އެހެންވީމަ ދެން އަނެއްކާ މިހާ މި ޒަމާނުގަ ވާގޮތަކީ މާ އަވަހަށް މި މޫސުން ބަދަލުވަނީ. އޭސީ ކޮޓަރިއެއްގަ އިނދެފަ ދެން ކުއްލިއަކަށް މި ނިކުންނަން ޖެހެނީ ވަރަށް ހޫނު މާހައުލަކަށް. އެހެންވީމަ ހަންގަނޑު މި އިންނަނީ އަބަދުވެސް އެޑްޖަސްޓް ކޮށްކޮށް. ދެން ގިނަ ކުދިން މިހާރު ނިދަނީ ވެސް އޭސީގަތާ ދެއްތޯ؟ އެހެންވީމަ ވަރަށް ބޮޑަށް ހަންގަނޑު ހިކޭނެ. މިހާރު ވާގޮތަކީ ކުރީގެ މައިންބަފައިންނަށް ފަހަރެއްގަ އެތަންކޮޅު ދެނެގަންނަން ވިސްނަން އުނދަގޫ ވެދާނެ ކުރީގަ ކީއްވެގެންހޭ މިހެން ވަނީ، މިހާރުގެ ކުދިން ކީއްވެގެންހޭ. އެ ހަމަ ވެދާނެ އަޅުގަނޑަށް ހީވަނީ އެއްކަންތައްހެން އެއީ އޭސީގަ މާ ގިނައިރު އުޅޭ ކުދިންގެ ހަންގަނޑު ވަރަށް ހިކޭނެ. ދެން އަނެއްކަމަކީ އެގްޒިމާޔާ ގުޅުން ހުރި ކަމެއް، އޭސީގެ ފިލްޓަރތައް ސާފު ނުކުރުން. ދެން އެ ދެ ހަފްތާއިން ނަމަވެސް ޖެހޭނެ ވަރަށް ވަރަށް ހިރަފުސް ދެއްތޯ މި މުޅި މާލެ ވެސް ދެން ގިނަ ތަންތަން. އެހެންވީމަ އެ ސާފު ކުރަން ހަނދާން ކުރަން ވާނެ. އެހެން ނޫނީ އެ ފިލްޓަރތަކުގަ ބެކްޓީރިއާޔާ އެ ހިރަފުސް ޑަސްޓް މައިޓާ އެއްޗިހިތައް ހުރުން ވަރަށް. އެހެންވީމަ އެ ރަނގަޅު އެއްޗަކަށްވުރެ ދެން އިންނާނީ ބޮޑަށް އެގްޒިމާ ޖައްސާ އެއްޗެއް ގޮތަށް އޭތި ވަރކް ކުރާނީ. ދެން މިހާރު އެ ވައިގެ ތެއްކަން ތަންކޮޅެއް ބޮޑުކޮށްލަން ކުރެވިދާނެ ކަމަކީ، ފެން ތައްޓެއް ބައިންދާ. އަޅުގަނޑު އަހާލަން މި އޮންނަނީ އިނގޭތޯ. ފެން ތައްޓެއް ބައިންދާލާފިއްޔާ ކިހިނެއްތޯއޭ ވާނީ އެއާކޯން ތެރޭގަ ދެއްތޯ؟ ދެން ފެން ގޭ ކޮޓަރި ތެރޭގަ ވެސް ބޭންދިދާނެ. ދެން މީގެން ނިކުންނަ ދެރަތަންކޮޅަކީ، މިހާރު އަޅުގަނޑުމެންގެ އޯލްރެޑީ ވަރަށް ހިއުމިޑް ދެއްތޯ؟ މުޅި މާހައުލުގަ ވަރަށް ފަންގަސް ގިނަ. އެހެންވީމަ ބައެއް ތަންތާނގަ ފަންގަސް ޖަހަން ފަށާފާނެ. ދެން ހަމަ ފަންގަސް ޖަހައިފި އަނެއްކާ ފަންގަސްއަކީ ވެސް އެގްޒިމާ ބޮޑުވަރު ކުރާ އެއްޗެއް، އަސްތްމާ ވެސް ބޮޑުވަރު ވާ އެއްޗެއް. ފަންގަސްގެ ސަދި ހުރޭނުތޯ ކަޅު ކުލަޔަކާ، ހުދު ކުލަޔަކާ، ތަފާތުތަކެއް ވެސް އާދެ. ދެން ބޮޑުވަރުވާ ކަމެއް މި ދާހިއްލުން. ދެން ބައެއް ވިޓަމިން އެއްޗިހި މަދުވީމަ ވެސް ހަމަ އަނެއްކާ ވެސް ހަންގަނޑު ހިކޭ ގޮތް ވޭ. އެންމެ ގިނަ މިހާރަކަށް އައިސް ފެންނަނީ ވިޓަމިން ޑީ، ދެން ކުޑަކުދިންގެ ބައެއްފަހަރު ލޭ މަދުވުން، އަޔަން ދަށްވުން. ދެން އެކަ ރަނގަޅަށް ނުކާ ކުދިންގެ ވެސް މި ހުރިހާ ވިޓަމިންތައް މަދުވަންތަ ދެއްތޯ؟ ދެން ހައިޕަ ސެންސިޓިވް ވާ ކަންކަމަށް ބަލާ ކަމަށް ވަންޏާ، މި އިރިޓެންޓްސް އެއީ، އިރިޓެންޓްސްއާ އެލަރޖީސްއާ ތަފާތު ކަމަކީ އެކަ އިރިޓެންޓްސްއަކީ ހަމަ ޖެހޭއިރަށް އެތަންކޮޅު ހަލާކުކޮށްލާނެ. ކޮންމެ ކެމިކަލް ރިއެކްޝަނެއް ނަޔަސް އެތަން، މީގެ ތެރޭގަ ހުންނަނީ ބާރުގަދަ ސޯޕްސްއާ، އެސިޑިކް އެއްޗިއްސާ، އެކަހަލަ އެއްޗިހި. އެހެންވީމަ މިހާރު މިސާލަކަށް ދުވާލަކު 10 ފަހަރު އަތް ދޮންނަ މީހާޔާ، ދުވާލަކު 60 ފަހަރު އަތް ދޮންނަ މީހާޔާ ތަފާތު ވާނެތާ ދެއްތޯ؟ ދެން ފްރިކްޝަން ވުން. މީ ވަރަށް މުހިއްމު ކަމެއް. ފްރިކްޝަން ވާ ތަންތަން ހަމަ މިހާރު މި ފޯލްޑް ވާ ތަންތަން ވެސް އެއީ ފްރިކްޝަން ވާ ތަންތަން. ދެން ހެދުން ވެސް އެކަ ހެދުމުން ވެސް ތަނެއްގަ ފްރިކްޝަން ވަންޏާ އެހެންނޫނީ މި ގޮނޑީގަ އަތް އަޅުވާ ތަން، މޭޒުގަ އަތް ޖެހޭ ތަން، ފްރިކްޝަން ތަންތަން ވެދާނެ. ދެން އިންފެކްޝަންތައް. އެއްވެސް ކަހަލަ ވައިރަލް އިންފެކްޝަނެއް، ބެކްޓީރިއަލް އިންފެކްޝަނެއް އަރައިފިއްޔާ އަނެއްކާ ވެސް އެކަ އިމިއުނިޓީ ހިލިގަންނާނެތާ. އެހެން ހިލިގަންނައިރުގަ އިމިއުން ޑިސްރެގިއުލޭޝަނެއް ވީމަ ފަހަރެއްގަ އަނެއްކާ އެގްޒިމާ ސަކަރާތް ވެދާނެ. ސްކިން ސެންސިޓިވް ވަން. ދެން ވަރަށް ބޮޑު ޓޮޕިކެއް މި ކާ އެއްޗިހި. ކާ އެއްޗިހިގަ އެބަ އާދޭ ފުޑް އެލަރޖީ ފިޔަވާ. އިނގޭތޯ؟ ފުޑް އިންޓޮލަރެންސަކީ އެއްކަންތައް އެއީ ރަނގަޅަށް ހަޖަމު ނުވުން ބައެއް އެއްޗިހި. އެންމެ ގިނަ މި ފެންނަނީ ކިރު، ދެން ގޮދަންފުށް އިންޓޮލަރެންސްގަ. އެހެންވީމަ ކޮންމެ އެލަރޖީ ޓެސްޓަކުން އޭތި ނުދެއްކިޔަސް، އެ ކުއްޖާއަށް އޭތި ހަޖަމު ނުވާތީވެ ހަމަ އެ އެއްޗިހިތައް ކޭމަ އުނދަގޫ ވެދާނެ. އިނގޭތޯ؟ ދެން ކުރީރޭ ވެސް ކީން ކަންނޭނގެ ދެއްތޯ ޕްރޮސެސްޑް އެއްޗިހިތައް، އަލްޓްރާ ޕްރޮސެސްޑް އެއްޗިހި، ދެން ގިނަ ދުވަސް ހުންނަ އެއްޗިހި، ހިސްޓަމިން ގިނައެއް ހުންނަ އެއްޗިހި. ދެން މާ ފޮނި ގަދަ އެއްޗިހި ވަރަށް ފަހުން އިނގޭތޯ މި ފޮނިގަދަ، ޝުގަރ ހައި އެއްޗިހި ކޭމަ އެގްޒިމާ ބޮޑުވަރު ވާނެ ކިޔާފަ އެބައޮތް މިހާރު ޝާއިޢުކޮށްފަ ވެސް ޖާނަލްތަކުގަ. ވަރަށް ގޯސް އެއްޗިހި، ވަރަށް ގޯސް އެއްޗިހި. ސޮޑާ އެއްޗިހީގެ އިތުރުން އެންމެ ކުޑަކުދިން މިހާރަކަށް އައިސް އެންމެ ގިނަ މި ބޭނުން ކުރާ ހަކުރަކީ މި ޕެކެޓުތައް. ޖޫސް ޕެކެޓާ، ކިރު ޕެކެޓުތަކާ، ދެން ހަމަ އަނެއްކާވެސް އިންފްލެމޭޝަން ވަރަށް ހައިވާނެ މި ހުންނަ ޗިޕްސްތަކާ، ޓްރާންސް ފެޓް ގިނަ އެއްޗިހީގަ ވެސް އެގްޒިމާ ސަކަރާތްވޭ. ދެން ބައެއް ފަހަރު ހުންނާނެ ބައެއް ކާއެއްޗެހި ވަރަކަށް ހަށިގަނޑުގެ ހޫނު އިތުރުކޮށްލާ ކަހަލަ އެއްޗެހި. އެކަހަލަ އެއްޗެހި މާ ގިނައިން ކަން ޕްރޮޓީން ހައި އެއްޗެހި ދެން މާ ގިނަވަންޏާ އަޅުގަނޑުމެންނަކީ ވަރަށް ގިނަ ހުރިހާ ގަޑިއެއްގަ ވެސް މަސް ދެއްތޯ މި ކަނީ. އެހެންވީމަ އެވެސް ދެން ކޮންމެސް ވަރަކަށް ލިމިޓް ކޮށްލާފަ އެހެން އެއްޗެހިތައް އިތުރުކޮށްލާފިއްޔާ ވެސް ރަނގަޅުވާނެ ކަންނޭ. ދެން ލާ ހެދުން. އަދި އެބަ އިނގޭތޯ އޭގެ ސުވާލެއް ވެސް. އެހެންތަ؟ ލާ ހެދުން މީ ދެން މިހާރު އެގްޒިމާއަށް އެންމެ ރަނގަޅީ ކުޑަކޮށް މި ވެންޓިލޭޓް ވާ ކަހަލަ ފޮތި އިނގޭތޯ؟ މި ފައިބަރސްތައް މި ހުންނައިރުގަ ކުޑަކޮށް ދޭތެރޭގަ ގެޕް ހުންނަ، ދެން އެކަމަސް އެތެރެ ނުފެންނަތާ ދެއްތޯ؟ އެއްކޮށް މިހެން ބައްދާލާފަ ހުންނަ ކަހަލަ ފޮތި ވެއްޖިއްޔާ ވެންޓިލޭޓެއް ނުވާނެތާ. އެހެންވީމަ އެކަހަލަ ފޮތި އުނދަގޫވެދާނެ. ދެން އިންނާނީ ލޫޒް، މި މާބޮޑަށް ގަޔަށް ބާރުވެފަ މި ފްރިކްޝަން ވާ ކަހަލަ ފޮއްޗެއް ވެއްޖިއްޔާ އަނެއްކާވެސް ކަމަކު ނުދާނެ. ދެން އެއްކޮށް މި ފޮރުވާލާފަ އިނުން ވަރަށް މުހިއްމު. މިހާރު މި އުޅެނީ އެގްޒިމާގަ މި ހަންގަނޑު ޕްރޮޓެކްޓް ކުރާނެ ފަށަލަ ނެތިގެންތާ ދެއްތޯ؟ އެހެންވީމަ ދެން މި ޖެހެނީ އެކަ ޕްރޮޓެކްޓް ކުރަން ހެދުމެއް ލައިގެން އެ ފޮރުވާލީމަ ވަރަށް ރަނގަޅުވާނެ. އޭރުން އެއްކަލަ ތަންތަނުން އަންނަ ހިރަފުހާ ހުރިހާ އެއްޗެއްގަ ޖެހުން ކުޑަވާނެތާ ދެއްތޯ؟ އެހެންވީމަ ލޫޒް، ތިން، ވެންޓިލޭޓެޑް ހެދުން ބޮޑަށް ރަނގަޅީ. ދެން ކަވަރ ވާ ވަރަށް އިނގޭތޯ؟ ދެން އިންނާނީ ސްޓްރެސް. މީ އަނެއްކާ ވަރަށް ބޮޑު ކަމެއް. މިހާރު އެންމެން ވެސް ވަރަށް ސްޓްރެސް ވެގެން މި އުޅެނީ ދެއްތޯ؟ ހަމަ ލައިނުގަނެގެން އެންމެން ވެސް. އެހެންވީމަ އެކަ މި ރެސްޓް ކޮށްލާނެ ވަގުތެއް ވެސް ނުވޭ. ދެން އަނެއްކާ ވަގުތު އެގްޒިމާއާ އެކީގަ ވެސް އަނެއްކާ ސްޓްރެސް އައިސްދާނެ. އެގްޒިމާ ހުންނާތީވެ އަންނަ ސްޓްރެސް ދެން، ވަރކް ސްޓްރެސް، ހައުސް ސްޓްރެސް. ދެން އެކަ ނިދި ނުލިބުނީމަވެސް ހަމަ ވޭ އިނގޭތޯ ބޮޑުވަރު ވާނެ. ދެން މާހައުލު، މި ވެދަ ޗޭންޖަސް، އެއް މޫސުމުން އަނެއް މޫސުމަށް ބަދަލުވާއިރު ވެސް އަނެއްކާވެސް ސަކަރާތްވޭ. ދެން އެންމެ ގިނައިން ފެންނަ ކުޑަކުދިންގެ ވަރަށް ގިނައިން ފެންނަ އިނގޭތޯ ދާހިއްލީމަ. ދެން މީ ހަމަ ދާހިއްލާއިރަށް އެކަލަ ފޯލްޑްތައް ކަހާފަ. ދެން ސްކޫލްގަ ވެސް މިހާރު މި އެގްޒިމާ ކުދިންނަށް ތަންކޮޅެއް އުނދަގޫވާ ކަމެއް އިނދެ ޕީއީ ގަޑި ތަންކޮޅެއް ކުރިއަށް އަންނަންޏާ. ދެން އެކަލަ ދާހިއްލާ ފޯވެގެން އެ އެއްޗިއްސާއިގެން މި އިންނަން ޖެހެނީ ތަންކޮޅެއް ގިނައިރު ދެއްތޯ؟ އެހެންވީމަ އެކަހަލަ ކުދިންނަށް ވަރަށް އުނދަގޫވެދާނެ. ދެން ޔުނީފޯމް ވެސް ހަމަ މި ބައެއް ޔުނީފޯމް ބައެއް ސްކޫލްތަކުގަ އެހާ ރަނގަޅެއް ނޫން. ދެން އަންނާނެ ހަމަ ލެޓަރ ލިޔުއްވަން ވެގެން މިވެނި ހެދުމެއް ނުލެވެޔޭ، މި އެގޮތަށް ލިޔުއްވާލަ ދެއްވާށޭ ކޮންކަހަލަ ހެދުމެއްކަން ލާންވީ. ދެން ބައެއް ސްކޫލްތަކުގަ މިހާރު ވަރަށް ރަނގަޅު ހަމަ މި އެކްޓިވިޓީ ޔުނީފޯމް ލިޔަސް މައްސަލައެއް ނެތޭ ގޮތަށް ވެސް އިނދޭ. ދެން އެކަ ހޯމޯން މައްސަލަތައް އުޅެންޏާ ވެސް އަނެއްކާވެސް އެގްޒިމާ ސަކަރާތް ވެދާނެ. މާބޮޑަށް ފަލަވަންޏާ ވެސް، ފަލަވީމަ މިހާރު ކުޑަކުދިން ވެސް އެކަ މާބޮޑަށް ފަލަވީމަ ދާހިއްލާ ވަރު ވެސް އިތުރުވާނެ، އެކަލަ ފްރިކްޝަން ވެސް އިތުރުވާނެ، ހަށިގަނޑުގެ އިންފްލެމޭޝަން ވެސް އިތުރުވާނެ ދެއްތޯ؟ ދެން ހައިޕަރ ސެންސިޓިވިޓީ، ދެން ހަމަ އަނެއްކާވެސް އެކަ އިންފްލެމޭޝަން ހިލިގަންނަކަން ވެކްސިނެއް ޖެހީމަ އަނެއްކާވެސް ދުވަސްކޮޅަކަށް ފެނިދާނެ ފަހަރެއްގަ އިނގޭތޯ؟ އެ ދެން ބޮޑުވަރުވާ ކަންކަން. ދެން ހުންނަނީ އެލަރޖީތައް. ދެން އެލަރޖީސް، އެގްޒިމާ ކުދިންގެ ހުރިހާ ކުދިންގެ އެލަރޖީ ނުފެނިދާނެ. އެކަމަކު ވަރަށް އެލަރޖީތައް އައުމުގެ ފުރުސަތު ވަރަށް ވަރަށް ބޮޑު އިނގޭތޯ؟ ދެން އެލަރޖީސް ހުރެދާނެ އެކަލަ މި ގައިގަ ޖެހޭ އެއްޗެހި. ގައިގަ ޖެހޭ އެއްޗެހި އެންމެ ގިނައިން ފެންނަނީ. އޭގެ ދެން ކާ އެއްޗިއްސަށް ވެސް ފެނޭ. ގައިގަ ޖެހޭ އެއްޗިހިން ދެން އިންހޭލް ކުރާ އެއްޗިއްސަށް ވެސް ހަމަ ވެދާނެ އިނގޭތޯ؟ ދެން ރާއްޖޭގަ އެންމެ ގިނައީ ހުރިހާ ތަނެއްގަވެސް މުޅި ދުނިޔޭގަވެސް އަޅުގަނޑަށް ހީވަނީ އެންމެ ގިނައީ ހިރަފުސް އެލަރޖީ. އަދި ޚާއްޞަކޮށް ދިވެހިރާއްޖެ ދެއްތޯ؟ މި ޑޮކްޓަރ މި އޮވޭތޯ މި އަޅުމެން ހަމަ މި ޕްރޮގްރާމަށް އެހެން މެސެޖް ކޮށްލާނެ ގޮތް ކިޔާލަދޭނަން. ހުރިހާ ބޭފުޅުން ވެސް މި އެގްޒިމާއާ ބެހޭގޮތުން އެއްވެސް ސުވާލެއް އޮތްނަމަ މެސެޖް ކޮށްލައްވާނީ SH ޖަހާ ހުސްތަންކޮޅު ދޫކޮށްލާފަ، އެބޭފުޅެއްގެ ނަން ނޫނީ މެސެޖެއް ލިޔުއްވާ، ސުވާލެއް ލިޔުއްވާ ފޮނުވާލާނީ 14551އަށް. މި ޕްރޮގްރާމަކީ އަޅުމެން ބުރާސްފަތި ދުވަހުގެ ރޭ، ކޮންމެ ހަފްތާއެއްގެ ބުރާސްފަތި ދުވަހުގެ ރޭ 9އަކުން 10އަކަށް ލައިވްކޮށް ގެންދާ ޕްރޮގްރާމް. އަޅުމެންގެ ރިޕީޓް ޕްރޮގްރާމް މި ގެންނަނީ ކޮންމެ ހޮނިހިރު ދުވަހެއްގެ މެންދުރު 1އަކުން 2އަކަށް. ޑޮކްޓަރ މި ދެންމެ ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވެ ދެއްވައިފި އެގްޒިމާގެ ބޮޑުވަރުވާ. ދެން ވަރަށް ކުޑުކުޑުކޮށް އެކަމް މި އަޅުގަނޑު އަދި ހިތްހަމަޖެހޭ ވަރަކަށް އަދިވެސް ނުކިޔޭ ބޮޑުވަރުވާ ކަންކަން އިނގޭތޯ؟ ދެން އަދި ޑަސްޓް އެލަރޖީ ވެސް އެބަ، އެވެސް ވަރަށް ދެން އަޅުގަނޑު އަދި ބޭނުން އެއާ ކުޑަކޮށް ވާހަކަ ދައްކާލަން އިނގޭތޯ؟ މިހާރު ޑަސްޓަކީ ކޮން އެއްޗެއް ހެއްޔޭ ދޯ؟ މިހާރު ތަޔައްމަމް ކުރަނީ ވެސް ޑަސްޓުން ދެއްތޯ؟ އެހެންވީމަ ޑަސްޓް ކީއްވެގެން ހެއްޔޭ މިހާ ސަކަރާތް އެއްޗަކަށް މި ވަނީ؟ އަސްލު ހިރަފުހަކީ އެ ތަނެއްގެ މި ހުންނަ ކުނިތައްތާ ދެއްތޯ؟ އެހެންވީމަ ޑަސްޓްގެ ކޮލިޓީ އަސްލު މި ސަކަރާތް ވަނީ އިނގޭތޯ؟ ޑަސްޓް އެލަރޖީ އެ ބުނީމަ އަސްލު އެ މާނަ ކުރަނީ ޑަސްޓް މައިޓް އެލަރޖީ. މައިޓްތަކެއް މި. ދެން މި މައިޓް އެންމެ ލޮލަށް ފެންނަ މައިޓެއް ނޫން. ޒައްރެއްގެ މި ވަރަށް ކުޑަކުޑަ. މިލިމީޓަރެއްގެ އަދި 100 ބައިކޮށްފައި އެހާ ވެސް ކުޑަކުޑަ އެއްޗިތަކެއް މި އުޅެނީ. ދެން މި ޑަސްޓް މައިޓް އެންމެ ކާހިތްވަނީ ހަށިގަނޑުން މި ވެއްޓޭ ސެލްތައް. ދެން މި އިންސާނެއްގެ ހަށިގަނޑުން ދުވާލަކު މި ސްކިންއަކީ އަބަދުވެސް ރިނިއު ވެވި ހުންނަ އެއްޗެއްތާ ދެއްތޯ؟ މިނެޓެއް ތެރޭގަ ޝެޑްވާނެ ވެއްޓޭނެ 30,000 ސެލް އިނގޭތޯ؟ މި ކިހާ ބައިވަރެއް ސެލްއެއް ދެއްތޯ؟ ދެން މި އެއްޗިހި ކައިގެން އުޅޭ އެއްޗިހިތަކެއް މި ޑަސްޓް މައިޓަކީ. ޑަސްޓް މައިޓަކަށް ސްކިންގައި އެއްޗިއްސަކަށް ދިރިއެއް ނޫޅެވޭނެ. އެހެންވީމަ އޭތި މި އުޅެނީ އެއްކަލަ ޑަސްޓުތައް ފައިބާ ތަންތާނގަ، ފައިބާފަ ހަރުލާފަ ހުންނަ ތަންތާނގަ. އެހެންވީމަ ޑަސްޓް މައިޓުން ސަލާމަތްވުމަށް އެންމެ މުހިއްމު ކަމަކީ އެއްކަލަ އެއްޗިހިތައް މި ހަރުލާ ކަހަލަ ތަންތަން މަދުކުރުން. ދެން ވަރަށް ރަގް، ކަރޓަން، ތަންމަތި މި އެއްޗިހިތައް ވަރަށް އަވަހަށް ބަދަލު ކުރަން ޖެހޭނެ، ހިރަފުސް ފޮޅަން ޖެހޭނެ. ތަންމަތި އެއީ ހަމަ މި އެގްޒިމާ ކުދިންގެ ހަމަ ބޮޑަށް ރަނގަޅީ ކޮންމެ ދުވަހަކުވެސް ބަދަލު ނުކުރެވުނަސް އެޓްލީސްޓް ވެކިއުމް ކޮށްލުން ވަރަށް ރަނގަޅު. އިނގޭތޯ؟ ދެން މިހާރު އެއްކަލަ ގޭގޭގަ މި އެއްޗިހިތައް ގިނަވެގެން ދެއްތޯ؟ އަސްލު ބޮޑަށް ރަނގަޅީ ވަރަށް މިނިމަލިސްޓިކް ލައިފްސްޓައިލެއް، ވީހާވެސް އެއްޗިހި މަދުކުރާށޭ ގޭތެރެއިން ދެއްތޯ؟ އާދެ، އާދެ. އޯކޭ. ދެން އެހެންވީމަ މި އަޅުގަނޑު ހަމަ މި އެގްޒީމާގެ ދިވެހިރާއްޖޭގަ މިހާރު އަދި ހާއްސަކޮށް މި ޓްރީޓޮޕްގަ ހެދޭ ޓެސްޓުތަކަކީ ކޮބާތޯ؟ އަދި އެގްޒީމާއަށް އަސްލު އެހާ ވަކި ޓެސްޓެއް އެގްޒީމާ ޑައިގްނޯސް ކުރާށޭ ކިޔާފަކައެއް ނީނދޭ. ދެން އެކަމަކު އެގްޒީމާ ޕެޓަރންތޯ ބަލަން، އެ ޕެޓަރނެއްތާ މި ބަލި އަންނަ ގޮތުގެ ޕެޓަރނެއް. ދެން އެ ޕެޓަރންތޯ ބަލަން ވެގެން ހެދޭ އެންމެ ރަނގަޅު ޓެސްޓަކަށް އިންނާނީ ބަޔޮޕްސީއެއް. ބަޔޮޕްސީއަކީ ހަމުގެ ކުޑަ އެތިކޮޅެއް ނަގާ އައްސިކޮށްލާފަ، ކުޑަ އެތިކޮޅެއް ނަގާފަ މައިކްރޮސްކޯޕް ދަށުގަ އަޅާ ބަލާފަ ބުނާނީ އާ މިވެނި ގޮތަކަށޭ ސެލްތައް އެތުރިފަ ހުރީ، އެހެންވީމަ އެންމެ ބޮޑަށް ވައްތަރީ މިވެނި ކަމަކާ. ދެން އޭގެ ބަލާއިރުގަ މި ސްޕޮންޖިއޯސިސް އެއީ ސްކިންގެ އިންފްލެމޭޝަން ދުޅަ ހުރިއްޔާމު އެ މި ބުނަނީ އެގްޒީމާއޭ. ދެން އެއީ އެކަމަކު ކޮންމެ ޕޭޝަންޓެއް އަންނައިރު އަޅުގަނޑުމެންނެއް އަނެއް ބަޔޮޕްސީއެއް ނަހަދަން އިނގޭތޯ. އެ ދެން ތަންކޮޅެއް ކަފައިގެން ނެގުމާ، އަގުބޮޑުވުމާ، އަނެއްކާ ދެން އެތަންކޮޅު ފާރު ރަނގަޅު ކުރަން ފެން ނުޖައްސާ އުޅެން ޖެހޭތީވެ. ބަޔޮޕްސީ ހަދަނީ އެހެން ކަމެއްތޯ ރޫލް އައުޓް ކުރަންވީމަ އިނގޭތޯ. އެހެންނޫނީ ކެންސަރއަށް ޝައްކުވަންޏާ ވެސް ބައެއް ފަހަރު ހަދަން. ދެން ހުންނާނެ އެހެން އެހީވެދޭ ޓެސްޓުތައް ދެން ހުންނާނީ. މިސާލަކަށް އައިޖީއީ ޓެސްޓު. އައިޖީއީ އެންޓިބޮޑީ އެއީ މަތިކޮށް ހުންނަންޏާ އެ އެޓޯޕީ މި ނޭވާލާ ނިޒާމުގެ އެލަރޖީތަކާ، އެސްމާޔާ، ލޮލުގެ އެލަރޖީއާ، މި ހުރިހާ އެލަރޖީއެއް އައުމުގެ ޗާންސް ވަރަށް ވަރަށް ހައިވާނެ. ދެން ހުންނާނީ ޕްރިކް ޓެސްޓު. ޕްރިކް ޓެސްޓަކީ މި ޕްރިކް ކޮށްގެން ހަދާ ޓެސްޓެއް. އިނގޭތޯ؟ އެކި އެކި އެއްޗިހިތައް މިހެން ޖަހާނީ ހަންގަނޑަށް ޖަހާފަ ދެން އޭގެ ރިއެކްޝަނެއް އައިތޯ. އެހެންވީމަ މީގެ ރަނގަޅު ކަމަކީ މީގެން ކޮންމެހެން އައިޖީއީއެއް ނޫން ބަލާނީކީ. ކޮންމެ ކަހަލަ ރިއެކްޝަނެއް ވިޔަސް އެ ދެން އެއްޗެއް ޖެހީމަ އެތަނަށް ގޮތެއް ވެފަ އިނިއްޔާ އެ ދެން އެލަރޖީ ވީ ކަމަށް ބަލާނީ ދެއްތޯ؟ ދެން އިންނާނީ އައިޖީއީ ޕެނަލް ޓެސްޓުތައް. ޕެނަލްއަކީ ދެން ކޮން އެއްޗަކަށް ހެއްޔޭ އައިޖީއީ އެކްޓިވޭޓް ވަނީ؟ އެ ދެން އެކި ތަންތާނގެ އެކި ވަރަށް ހުންނާނެ، ކާ އެއްޗިއްސަށް ހުންނާނެ، އެހެން ކަހަލަ އިންހޭލް ކުރާ އެއްޗިއްސަށް ވެސް ހުންނާނެ ޓެސްޓުތައް. ދެން ހުންނާނެ ޕެޗް ޓެސްޓު. ޕެޗް ޓެސްޓު އެއީ ހަމުގަ އެއްޗެއް ޖެހުނީމަ ކޮންޓެކްޓް އެލަރޖީއަށް ހަދާ ޓެސްޓެއް. އޭގަ ދެން ބުރަކަށީގަ ނަމަވެސް ބައިވަރު ކެމިކަލްތަކެއް ތަތްކޮށްފަ ބަލާނީ އޭގެ ވަކި އެއްޗަކަށް އެބަ ރިއެކްޝަނެއް އާދޭތޯ. ދެން ހުންނާނީ އެހެން ކަހަލަ ކަންކަން ރޫލް އައުޓް ކުރަން. މިސާލަކަށް ބައެއް ފަހަރަކަށް ކަހާ ކަހާ ގޮސް އިންފެކްޝަނެއް ހިފާފަ ހުރިތޯ ބަލާލަން، ސްވޮބް ޓެސްޓް ހަދާފަ، ކަލްޗަރ ސެންސިޓިވިޓީ، ދެން އެހެންނޫނީ ފަންގަސްއެއް އުޅޭތޯ ބަލާލަން، KOH ސްކްރޭޕިން ޓެސްޓެއް ހަދާލަފާނެ. އެއީ ދެން އަޅުގަނޑު ހަނދާން ވަދެ މިހާރަކަށް އައިސް ވަރަށް ފަހުން އެބަ ހަދާ މި ގަޓް މައިކްރޯބަޔޯމް ބަލަން ވެގެން، ބޮޑުކަމުދާ އެއްޗެހި ވެސް ޓެސްޓު ކުރޭ. ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މިއޮތީ ބެލުންތެރިއެއްގެ ސުވާލެއް. ކޮބާތޯ އެންމެ ރަނގަޅު ޑައިޓަކީ ފޮލޯ ކުރަން ހަންގަނޑުގެ ހެލްތަށް؟ ހަންގަނޑުގެ ހެލްތަށް އެންމެ ރަނގަޅު ޑައިޓަކީ؟ ދެން ހަންގަނޑޭ ބުނާއިރު އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭނެ މީ ދެން ހަށިގަނޑުގެ އެންމެ ބޮޑު ގުނަވަން ދެއްތޯ؟ ހުރިހާ ގުނަވަނެއް ކަވަރ ކުރަން އިންނަ އެންމެ ބޮޑު އޯގަން. ދެން އެހެންވީމަ ހަމަ ހަށިގަނޑަށް ފައިދާ ހުރި ކާނާ ކާން ޖެހޭނެ. ކޮންމެހެން ހަމަށޭ ކިޔާފަކާ ވަކި އެއްޗެއް ނޫން އިނގޭތޯ؟ ހަމަ އެއްކަލަ ހުރިހާ ނިއުޓްރިއެންޓްސްއެއް ހަމަ ބެލެންސް ޑައެޓެއް. ނިއުޓްރިއެންޓްސްއަށް ކިޔާ ދިވެހި ނަމެއް އަޅުގަނޑަށް ފެނިއްޖެ. ކަނާދު. އެ ހުރިހާ ކަނާދުތަކެއް ހަމަ ޑައެޓެއް މި ބޭނުންވަނީ. ދެން އެންޓި އޮކްސިޑެންޓްސްގެ ރޯލް އެކަމަކު ވަރަށް ބޮޑަށް އޮވޭ އިނގޭތޯ. މި އޭޖިންއާ ކަންކަމަށް ވެސް އިންފްލެމޭޝަން ކުޑަކުރަން ހަށިގަނޑުގަ މި އުފެދޭ ވިހަ މާއްދާތައް ދުއްވާލަން، ނިއުޓްރަލައިޒް ކޮށްލަން ވެގެން. އެހެން އެންޓި އޮކްސިޑެންޓްސް ވަރަށް ގިނައިން ލިބޭނެ މި ބެރީސްއާ، ނަޓްސް، ދެން ބައެއް ކަހަލަ ފަތްޕިލާވެލި އެކަހަލަ އެއްޗެހިން ވެސް ބޭނުން ކޮށްލެވޭނެ. ދެން ވަކި އެއްޗެއް ކައިގެން ބަލި އެއްކޮށް ރަނގަޅުވާނެ ހެއްޔޭ އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. އެކަމަކުވެސް އިންފްލެމޭޝަން ދަށްވާ ކަހަލަ ކާ އެއްޗެހި ކެއީމަ ކޮންމެ ބައްޔަކަށް ވެސް ހަމަ ވެސް ވަރަށް ރަނގަޅުވާނެ. ދެން ހުންނަނީ ދެން ވަރަށް ބޭނުންވާ ވަރަށް ފެން ބޯން ޖެހޭނެ. ދެން ކޮން އެއްޗިއްސެއް ހެއްޔޭ ނުކާނީ ދެއްތޯ؟ އެހެން ދެންމެގަ އަޅުގަނޑަށް ކިޔާލަދެވިއްޖެ ކަންނޭނގެ ދެއްތޯ ނުކާންވީ އެއްޗިހި. އެހެންމަ ހަކުރު މަދުން، މާ ތެޔޮ އެއްޗިއްސެއް ނޫން، ލޮނު، ލޮނު ވެސް މަދުކޮށް. ދެން ހަމަ ޕްރޮސެސްޑް އެއްޗިހި ނޫން އިނގޭތޯ. މި އިހަށްދުވަހު އަޅުގަނޑު ދައްކަން އައި ޕޭޝަންޓެއް ހަމަ މުޅި ގައި އެއްކޮށް، 11 އަހަރު ކުއްޖެއް. އެ ކުއްޖާ ވަރަށް ގިނައިން ބީފް ސޮސެޖެއް ކެއި މި ދިޔަ ދުވަސްތަކުގަ. ދެން އެއަށް މޮޑެލް އެ ހަދާފަ ހުންނައިރުގަ އެބަހުރޭ ވަރަށް ބައިވަރު ސޯސްތަކާ، އެކި ކެމިކަލްތަކާ، އެ މިކަހަލަ މި ތައްޔާރީ ކާނާތައް ހަމަ ވަރަށް ބޮޑަށް މަދުކުރަންވީ. ދެން މިއޮތީ ހަމަ ބެލުންތެރިއެއްގެ ސްޓްރެޗް މާކް ފިލުވޭނެ އެއްވެސް ގޮތެއް އޮވޭތޯ؟ ސްޓްރެޗް މާކް އެއްކޮށް ނުފިލަފާނެ އިނގޭތޯ. އެ ސްޓްރެޗް މާކަކީ އެ ސްޓްރެޗް ވެގެން ހަންގަނޑުގެ އެއްކޮށް ކޮލާޖެން ފައިބަރސް އެއްކޮށް މި ހަލާކުވުން. ފާޑެއްގެ ދެން ސްކާއެއް އެއީ. އެހެންވީމަ ސްކާއެއް އައީމަ ދެން އެތަނެއް އެއްކޮށް ރަނގަޅެއް، 100% ރަނގަޅެއް ނުކުރެވޭނެ. އެކަމަކު ވެސް ކޮންމެސް ވަރަކަށް ފަނޑުކޮށްލެވިދާނެ. ދެން އޭގެ ހުންނަނީ ސްކިން ރީޖެނެރޭޓް ކުރާ ކަހަލަ ކަންކަން ހުންނަނީ. ރެޓިނޮއިޑްސް އުނގުޅިދާނެ. ދެން އެކަހަލަ ހަމަ ޕީލިން އޭޖެންޓްސް އެހެންނޫނީ ލޭޒަރ ހަދާފަ ވެސް އެ ހަންގަނޑު ދުއްވާލާފަ އަނެއްކާވެސް އާ ހަން އަރާ ކަހަލަ ގޮތެއް ހެދިދާނެ. ދެން ވަރަށް ރަނގަޅަށް މޮއިސްޗަރައިޒް ކުރަން ވާނެ. ދެން ބައެއް ކަހަލަ ވިޓަމިންސް ވެސް ކޮންމެސް ވަރަކަށް އެހީވެދޭނެ ސްކިން ރީޖެނެރޭޝަންއަށް. ދެން މިއޮތީ ކަރު ކަޅުވާ، ކިހިލިފަތް ކަޅުވާ ކަހަލަ ކަންތައްތައް ފިލުވާލެވޭނެ ގޮތަކީ ކޮބާތޯ؟ އެހެންމަ މި ފޯލްޑްތައް ދެއްތޯ، ފޯލްޑްވާ ތަންތަން، ފޯލްޑްތައް ކަޅުވާ އެންމެ ބޮޑު ކަމަކަށް މި އިންނަނީ އެކެންތޯސިސް ނިގްރިކަންސް، އެއީ އެ އިންސިއުލިން ރެސިސްޓެންސް. އެހެންވީމަ އެންމެ އެއްޗެއް އުނގުޅައިގެން އެ ހަމަ ވަގުތީ ކަމެއް އިނގޭތޯ. އެ އުނގުޅާލީމަ މި ހުންނަނީ ދެންމެގަ ވެސް އެއްކަލަ ސްޓްރެޗް މާކް ފިލުވަން ވެސް މި އުނގުޅާ ކަހަލަ ހަންގަނޑު ފޮޅުވާލާފަ. ދެން ޕިގްމެންޓް އުފެދުން ދަށްކުރާ ކަހަލަ އެއްޗެހި ހުރޭ އިނގޭތޯ. ސްކިން ޕީލްސްއާ، ރެޓިނޮއިޑްސްއާ އެކަހަލަ އެއްޗެހި. ދެން ސްޓެރޮއިޑެއް އުނގުޅާލީމަ ވަރަށް އަވަހަށް ދޮންވާހެން ހީވާނެ. އެކަމަކު އަނެއްކާ ވެސް އެއަށްވުރެ އަވަހަށް އެ އަންނާނެ. އެހެންމަ އެންމެ މުހިއްމު ކަމަކީ އެ އަންނަނީ ކީއްވެގެންކަން، އިންސިއުލިން ރެސިސްޓެންސް ކީއްވެގެންހޭ އަންނަނީ، ފަލަވެގެން ހެއްޔޭ، ހޯމޯން އިމްބެލެންސެއް އުޅެނީ ހެއްޔޭ، ކެއުން ރަނގަޅު ނޫނީ ހެއްޔޭ، އެކްޓިވިޓީ ދަށީ ހެއްޔޭ، ހަމަ މި ހުރިހާ ކަމެއް ރަނގަޅު ކުރަމުން ދެން އެއްކަލަ ސްކިން ޕީލް ކުރާ އޭޖެންޓެއް އުނގުޅާލެވިދާނެ. މިސާލަކަށް ގްލައިކޯ އޭ، ޓްރެޓިނޮއިން، އެ ކަހަލަ އެއްޗެއް އުނގުޅޭ. ދެން މީގެ މި މައްސަލައަކަށް ވަނީ މާ ގިނައިން އުނގުޅައިގެން ކިހިލިފަތް ދައްކާލަ ތަންތަން މި ސްކިން ޕީލް ކުރާ އެއްޗެހި ވީމަ، ދެން އެތަންތައް މަށައިގެން ގޮސްގެން ވެސް އަންނާނެ ބައެއް ޕޭޝަންޓް. މާ ގިނައިން. ދެން އެ ޕޭޝަންޓަކަށް ޓޮލަރޭޓް ކުރެވޭ ވަރަކަށް ދެން ރޭގަނޑު އާންމުކޮށް މި ކަހަލަ އެއްޗެހި އުނގުޅާނީ. ހަފްތާއަކު ދެ ދުވަހު އެހެން ނޫނީ ހަފްތާއަކު އެއްދުވަހު ވިޔަސް މައްސަލައެއް ނެތް. ދެން ހަމަ މިއޮތީ ބުނެލާފަ. ދެން އަދި އެއްވާހަކަ މި ފޯލްޑްތައް ވަރަށް އަވަހަށް ކަޅުވޭ ހަމަ އެގްޒިމާ ކުދިންގެ ވެސް. ކޮންމެހެން އިންސިއުލިން ރެސިސްޓެންސް ނެތަސް، އެގްޒިމާ ކުދިންގެ ހަމަ ކަރުދަށް ކަޅުވުމަކީ ވެސް ވަރަށް ގިނައިން ފެންނަ ކަމެއް. އެހެންވީމަ މޮއިސްޗަރައިޒް ކުރަން ވާނެ. ދެން މިއޮތީ އަތާ ފައި ހުޅުގެ ތެރޭގަ އާންމުކޮށް ހޫނުވެ ދާހިއްލާ ތަންތަނުގައި ރަތްކުލައިގެ ފިތް ނަގާ ހުންނަނީ. މިކަން ރަނގަޅު ހައްލު ކުރާނީ ކިހިނެއްތޯ؟ އެއީ އެއްކަލަ މި ހުޅުތަކު އެތެރެ ފޯލްޑްތައް ދެއްތޯ؟ އެއީ ޓިޕިކަލް އެގްޒިމާ. އެއީ އެތަންތަން އެންމެ ބޮޑަށް މި ސަކަރާތް ވަނީ ހޫނުވީމަ. ހޫނުވީމަ ކަމަށް ދެން ފްރިކްޝަންއާ ހޫނާ އިނގޭތޯ؟ ދެން އެތާނގަ އެދިމާތަކުގަ މިހާރު އަޅުގަނޑު ފާހަގަވަނީ މި ލޭހޮޅިތައް އެންމެ ހަންގަނޑަށް ކައިރިވާނީ ވެސް އެދިމާލުން. އެހެން އެތެރެން ހޫނުވަރާ ކަހަލަ ކަމެއް އުޅެންޏާ ވެސް އެދިމާ އަވަހަށް ހަލާކުވާނެ. އެހެންވީމަ އަބަދުވެސް އެގްޒިމާގަ އެންމެ މުހިއްމު ކަމަކީ ބޭހަށްވުރެ މޮއިސްޗަރައިޒް ކުރުން. މޮއިސްޗަރައިޒް ކުރުމަކީ ދެން ތެޔޮވާ އެއްޗެއް އުނގުޅުން. އެހެންމަ ތެލެއް އުނގުޅިޔަސް، ކްރީމެއް އުނގުޅިޔަސް، އޮއިންޓްމަންޓެއް އުނގުޅިޔަސް، އެހެންނޫނީ ޖެލް ބޭސް، ޖެލް ކްރީމެއް އުނގުޅިޔަސް، މޮއިސްޗަރައިޒް ކޮށްލައްވާފަ ދެން ވެސް ރަނގަޅު ނުވެއްޖިއްޔާ ދެން ހުންނާނެ އެކި ކަހަލަ ބޭސްތައް. ދެން މި ސުވާލުގަ މިއޮތީ އަޅުމެން ހަމަ ދެންމެސް ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލާފިން ޓްރެޓްނޮއިޑްގެ ވާހަކަ ބޭނުން ކުރާނެ ގޮތް ރަނގަޅު އެއްޗެއްތޯ، އޭގެން ލިބޭނެ ފައިދާ. ދެން އަޅުގަނޑު ހީވަނީ އެކަމް ޓްރެޓްނޮއިޑް މީ ބްލަޑް ނުދެވޭ ކަންނޭ ދެއްތޯ ޓްރެޓިނޮއިން ބޭނުން ކުރަންޏަކަށް. އަދި މި ޓްރެޓިނޮއިން، ސީދާ ޓްރެޓިނޮއިންއަކީ އޭގެ އުނގުޅާ ބޭހެއް އިނގޭތޯ. ވިޓަމިން އޭ ޑެރިވެޓިވް، ވިޓަމިން އޭ ޑެރިވެޓިވްސްގެ ކާ ބޭހެއް އައިސޯޓްރެޓިނޮއިންއެއް. އައިސޯޓްރެޓިނޮއިން ކާއިރުގަ ބްލަޑް ޑޮނޭޓެއް ނުކުރެވޭނެ. ދެން އެކަމަކު ޓްރެޓިނޮއިންއަކީ އޭގެ އެއް ވައްތަރު، ވަރަށް ބައިވަރު ވައްތަރުގެ އުނގުޅާ ބޭސްތައް ހަދާފަ ހުރޭ. އެކި ސްޓްރެންތު ހުންނަ ޓްރެޓިނޮއިންގެ ވެސް އެކި ސްޓްރެންތައް އެބައުޅޭ، 0.1، 0.025، 0.05. އެހެންވީމަ އެ ސްޓްރެންތަށް ޑިޕެންޑް ވާނެ ކިހާ ވަރަކަށްތޯ އުނގުޅަނީ. ދެން އަބަދުވެސް މި އުނގުޅޭނީ ރޭގަނޑު އިނގޭތޯ. އެ ދުވާލު އުނގުޅައިފިޔާ މި ވަރަށް ބޮޑަށް ފޮޓޯޓޮކްސިކް ކޮށްފާނެ، އަވި ޖެހުނީމަ އެތަންތަން ވަރަށް ބޮޑަށް ދިލަ ނަގާފަ، ކަހާފަ ރަތްވެ ހަލާކުވެދާނެ. މި ބޭހުގެ ބޭނުމަކީ ސްކިން ރީޖެނެރޭޓް ކުރުން. އެހެންވީމަ މި ހަން ފޮޅުވާފަ އާ ހަން އެރުވުން. ދެން އަދި ވަރަށް މުހިއްމު ކަމެއް އިނދޭ މި ސެބޭޝަސް ގްލޭންޑްސް އެކަ ތެޔޮ އުފައްދާ ގްލޭންޑްތަކުގެ އެކްޓިވިޓީ މީގެން ކޮންމެސް ވަރަކަށް ދަށްކޮށްލާނެ. އެހެންވީމަ ބިހި ނެގުން، އޮށާޅަ ނެގުން، ތެޔޮވުން މިކަހަލަ ކަންކަމަށް ވެސް މި ބޭނުން ކުރެވޭ. ދެން އެ ބޭނުން ކުރާނީ ކިހާ މުއްދަތަކަށް ހެއްޔޭ؟ އެވެސް ހަމަ ޑިޕެންޑްސް. މާ ގިނައިން ބޭނުންކޮށްގެން ކިހިނެއް ހެއްޔޭ ވާނީ؟ ދެން އެހެން އިނދޭ އެންޓި އޭޖިން އެއްޗެއް ގޮތަށް ވެސް އިނދޭ ހަފްތާއަކު އެއްދުވަސް ބޭނުން ކުރެވިދާނެ. މީގެ މިހާރު ހުރޭ އޯވަ ދަ ކައުންޓަރ ރެޓިނޮއިޑްސް ވެސް. ޝުކުރިއްޔާ. ދެން އަނެއްކާވެސް ހަމަ މި ބެލުންތެރިއެއްގެ ސުވާލެއް. އެބަ ފެނޭ ނޭފަތް ތަންތަނަށް ގަދަކަމުން ފިއްތައިގެން ބްލެކް ހެޑްސް ނޫނީ ވައިޓް ހެޑްސް ނެރޭ ތަން. މީ ކިހާވަރެއްގެ ކަމެއްތޯ؟ ބްލެކް ހެޑްސް ރިމޫވް ކުރުން ދެން އެނެ ދެއްތޯ ގަދަކަމުން ފިއްތައިގެން. ނުނިކުންނަން އިންދާސް ގަދަކަމުން. ބްލެކް ހެޑްސް އެމަ ހުރެގެން ނުނެރެ ހުރިއްޔާ ކިހިނެއް ހެއްޔޭ ވާނީ ދެއްތޯ؟ އާދެ، ދެން އެހެން ކަންނޭ ދެން. އާދެ. ދެން އެ ބައެއްފަހަރު ބްލެކް ހެޑްސް ހުރެގެން މާބޮޑު ކަމެއް ނުވޭ އިނގޭތޯ. ދެން އެ ދެން ހަމަ ކޮސްމެޓިކް އެ ބަލާލާއިރުގަ ދެން ހަޑިވަނީއޭ. އެކަހަލަ ކަމެއް. ދެން އެހެން ބައެއްފަހަރު އެކަމަކު އެތަން ބްލޮކް ވެގެން އިންފްލޭމް ވެގެން ބިއްސަކަށް ބަދަލު ވެދާނެ އެއީ. ސިސްޓަކަށް ވެސް ބަދަލު ވެ. ދެން އެތަނަށް ދެން އެ ނައްޓާ ގޮތެއް ވެސް އިންނާނެ. މިހާރު އެ ޕްރޮސީޖަރ ހަދަނީ ސާފު ކުރަން ޖެހޭނެ އެންޓިސެޕްޓިކް. އެހެންވީމަ ސާފުކޮށްފަ އިންފެކްޝަނެއް ނާރާ ކަހަލަ ގޮތަކަށް ނެއްޓުން މައްސަލައެއް ނޫން ކަންނޭނގެ ދެއްތޯ. ދެން ވަރަށް ތަދުވާނެ އެކަމަކު. ދެން އަނެއްކާވެސް ހަމަ މި ސުވާލެއް މިއޮތީ ބިހީގެ ޓީ ޓްރީ އޮއިލް ޖެހުމަކީ ރަނގަޅު ކަމެއްތޯ؟ އާދެ، ޓީ ޓްރީ އޮއިލްއަކީ ހަމަ ރަނގަޅު އެއްޗެއް. ކޮންމެސް ވަރަކަށް އޭތި ވަރކް ކުރާނެ. އެހެންވީމަ އޯވަ ދަ ކައުންޓަރ ބިއްސަށް ބޭނުން ކުރާ އެއްޗެއް އެއީ. އޭގެ ފޭސް ވޮޝްތައް ވެސް ހުރޭ، އުނގުޅާ ކްރީމް ވެސް ހުރޭ، އޮއިލް ވެސް ހުރޭ، ސިރަމް ވެސް ހުރޭ. ރަނގަޅު އެއްޗެއް އެއީ. ހަމަ ބޭނުން ކޮށްލެވިދާނެ. އެކަމަކު އަޅުގަނޑުމެން މި ދިޔާ ބޭސްތަކަށް ވުރެ އެހާ އޭތި ބާރު ގަދައެއް ނުވާނެ. ދެން ކޮންމެސް ވަރަކަށް ވަރކް ކުރާނެ. އާދެ. ދެން މި ތި ބުނެލާފަ ފިހިފަ ހުންނަ ތަންތާގަ ވެސްލިން ޖެހިދާނެތޯ؟ ވެސްލިން ޖެހިދާނެ. އާދެ، އެ ވަރަށް ހަމަ ޖެހިދާނެ، މައްސަލައެއް ނެތް. އާދެ. ފިހޭ ތަންތާނގަ ޖަހާ ވަރަށް ބައިވަރު އެއްޗިހިތައް ހުރޭ އިނގޭތޯ. މި އެލޯވެރާ ވެސް ޖެހިދާނެ، ރީނދޫ ވެސް ޖެހިދާނެ، މާމުއި ވަރަށް ރަނގަޅު އެއްޗެއް. މިހާރު ހަމަ ބර්ންސް ތަންތަނަށް ހަދާފަ ހުރޭ، މާމުއި އަޅައިގެން ހަދާފަ ހުންނަ ކްރީމްތައް ވެސް. މާމުއި ވެސް ވަރަށް ރަނގަޅުވާނެ. ވެސްލިން ވެސް ޖެހިދާނެ. އާންމުކޮށް ބުނާނެ މި ތަންކޮޅެއް ތެޔޮކޮށްލާފަ ބަހައްޓާށޭ ޑްރައި ނުވާވަރަށް. އެހެންވީމަ ވެސްލިން ހޭކިދާނެ. ދެން ކުރީ ޒަމާނުގަ ރާއްޖޭގަ މި ގިނައިން ޖަހާނީ ކާށި ތެޔޮ. ދެން މިއޮތީ ބުނެލާފަ ނޭފަތުގެ ކޮޅުގަ ކީއްވެތޯ އަބަދު ދާހިއްލަނީ؟ ނޭފަތް ކޮޅު އިނގޭތޯ ދާހިއްލާ ވާހަކަ މިއޮތީ ބުނެލާ. އަބަދު ދާހިއްލާގެން ނުވާނެ ދެއްތޯ؟ ނޯމަލް މީހެއްގެ. ދެން އެހެންވީމަ އެ ނޭފަތުގެ ކޮޅުގަ ދާހިއްލާ ކަހަލަ ގްލޭންޑް ތަންކޮޅެއް ބޮޑަށް އެތުރިފަ ހުރީމަ ދާހިއްލަނީ ކަންނޭނގެ. ދެން އެގޮތަށް ބޮޑަށް ވަނީ ދާހިއްލުން ދެން އެންމެ ގިނައިން އަންނަނީ އެ ފިޒިއޮލޮޖިކަލް ރިއެކްޝަން އެގޮތަށް ބޮޑަށް ސްޓްރެސް ވީމަ. އެހެންނޫނީ ބައެއް މީހުން ތިބޭނެ މި ކާއިރުގަ މި ދުލާ އަނގައިގެ ނާރުތަކާ އެތަން، ބައެއް މީހުންގެ ނޭފަތް، ބައެއް މީހުންގެ ބޯ، ބޮލާ ގުޅިފަ ހުންނަ ކަމެއް ވެސް އިނދޭ. އެހެން ވެއްޖިއްޔާ އެއްޗެއް ކާލާއިރަށް ވެސް އަނެއްކާ ވެސް އެތަންތަނުން ދާހިއްލަން ފަށާފާނެ. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެން ކުރިއަށް މި ދަނީ 28 ވަނަ ޕްރޮގްރާމް ސިއްހަތުގެ. އެހެން ޕްރޮގްރާމަށް ހުރިހާ ބޭފުޅުން ވެސް މެސެޖް ކޮށްލާނީ އެސްއެޗް ޖަހާފަ ހުސްތަންކޮޅު ދޫކޮށްލާފަ. އެ ބޭފުޅެއްގެ ނަން ނޫނީ މެސެޖެއް ލިޔުއްވާ ފޮނުވާނީ 14551އަށް. އަޅުމެން ހަމަ އިތުރަށް އަދިވެސް ހަމަ ޑޮކްޓަރ ވަރަށް ބައިވަރު ސުވާލު އެބަހުރި. އެހެންވީމަ ޕްރޮގްރާމްގެ ސުވާލު ވެސް އެބަހުރި. އެހެންވީމަ އަޅުމެން މިހާ ހިސާބަށް ހަމަ ވަރަށް ކުޑަކުޑަ ބްރޭކަކަށް ގޮސްލާފަ އެނބުރި ކުރިއަށް ދާނަން. ކުރިއަށް މިދަނީ ސިއްހަތުގެ 28 ވަނަ ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ ކޮންމެ ހަފްތާއަކުވެސް ބުރާސްފަތި ދުވަހުގެ ރޭ 9އަކުން 10އަކަށް ލައިވްކޮށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުމެންގެ ރިޕީޓް ޕްރޮގްރާމް މިއަންނަނީ ކޮންމެ ހޮނިހިރު ދުވަހެއްގެ މެންދުރު 1އަކުން 2އަކަށް. އިނގޭތޯ؟ އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް ދެން މިރޭގެ އަޅުމެންގެ ހަމަ ޕްރޮގްރާމަށް މެސެޖް ކޮށްލުމުގެ ފުރުސަތު ވެސް އެބައޮތް. ސުވާލެއް އޮތްނަމަ ހުރިހާ ބޭފުޅުން ވެސް SS ޖަހާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ އެ ބޭފުޅެއްގެ މެސެޖް ލިޔުއްވާ ފޮނުވާލާނީ 1451އަކަށް. އޭގެ އިތުރުން ޑޮކްޓަރާ ސުވާލެއް ކޮށްލަން ބޭނުންނަމަ، SS ޖަހާފަ ހުސްތަންކޮޅެއް ދޫކޮށްލާފަ އެ ބޭފުޅެއްގެ ނަން ލިޔުއްވާފަ 1451އަކަށް މެސެޖް ކޮށްލަމުން ގެންދާނީ. ޑޮކްޓަރ، އެހެންވީމަ އަނެއްކާވެސް އަޅުމެން ކޮށްލާނަން ކޮންމެސް ވަރަކަށް މި ޓެސްޓުތަކާ ބެހޭގޮތުން ވެސް ވާހަކަ ދައްކާލެވިއްޖެ. ދެން އެގްޒީމާގެ އިތުރު ނުރައްކާތެރިކަން ނޫނީ އަޅުމެން އިނގިރޭސިން ބުނަންޏާ މި ކޮމްޕްލިކޭޝަންތަކަކީ ކޮބާތޯ އަސްލު؟ ވަރަށް ގިނަ ކޮމްޕްލިކޭޝަން އުފެދޭ ކަމެއް އިނގޭތޯ މި. އަދި ޚާއްޞަކޮށް އެގްޒީމާގެ ވައްތަރުތަކުގެ ތެރެއިން އޭޓޮޕިކް ޑަރމަޓައިޓިސްއަކީ ވަރަށް ގިނަ ކޮމްޕްލިކޭޝަންސް. އޭގަ ދެން އެކަ ފުޑް އެލަޖީސް އައިސްދާނެ، ފިން ނަގާފާނެ، އިންފެކްޝަންތައް. މީ ދެން ވަރަށް ބޮޑު ކަމެއް. ވަރަށް ގިނަ ފަހަރު އެކަ ކަހާ ކަހާ ގޮސް އިންފެކްޝަންތައް ހެދިގެން އެއީ ދެން އެންމެ ގިނައިން އަންނަ ކަމަކީ. ބެކްޓީރިއަލް އިންފެކްޝަންސް އެކަ ތަންތަން ދިޔަލާފަ ހުރެދާނެ. ދެން މީވެސް އަދި ވާގޮތެއް އެކަ މިހާރު ބެރިއަރ ސިސްޓަމް ޑައުން ވެގެން އުޅޭއިރުގަ ދެން ބެކްޓީރިއާއިން ހިފައިފިއްޔާ ދެން އެ ބެކްޓީރިއާ ފިލުވާލުން ބައެއް ފަހަރު ވަރަށް އުނދަގޫވޭ. އެ ދެން ހަމަ ސްކިން ފްލޯރާއެއް ގޮތަށް މިހާރު އެންމެންގެ ވެސް ހުންނަންޖެހޭނެ ކޮންމެސް ވަރަކަށް ބެކްޓީރިއާ ދެއްތޯ. އެއީ ސިމްބަޔޯސިސް އެ ހަށިގަނޑަށް ވެސް އެ ފައިދާވާނެ. އެކަމަކު އޭގެ އިތުރު އެކަ ނުރައްކާތެރި ވައްތަރެއް ހިފައިގެން ދެން އޭގެން ސަލާމަތް ނުވެގެން ވަރަށް ބޮޑަށް އެބަ އުޅެން ޖެހޭ. ކިތަންމެ ވަރަކަށް އެންޓިބަޔޮޓިކް ދިނަސް ބައެއް ފަހަރު އޭގެން ރަނގަޅެއް ނުވޭ. ދެން ބެކްޓީރިއާ މަދުކުރަން ވެގެން އެބަ ހުރޭ އިނގޭތޯ ބައެއް ކަންކަން. މިސާލަކަށް ބްލީޗް ބާތޭ ކިޔާ އެއްޗެހި އިންނާނެ. ވަރަށް ގިނަ ޕޭޝަންޓުން އަހާނެ ބްލީޗް ބާތު ހަދަންވީ ހެއްޔޭ. އޭގަ މި ކުރާ ކަމަކީ ބްލީޗު ކޮޅެއް، ގާތްގަނޑަކަށް 60 ml ބްލީޗް ޓަބަކަށް، އޭ ގާތްގަނޑަކަށް 150 ml އަޅާ ހަމަ ގޭގަ މި ގެންގުޅޭ ބްލީޗް، ހަމަ ގޭ ބްލީޗް، ދެން ޑައިލިއުޓް ކޮށްފަ ދޮންނަނީ. އެހެން ހަދަންވީ ހެއްޔޭ. އެ ވަރަށް ގިނައިން ހުރޭ ރެކޮމެންޑެޑް އެއްޗެއް އެ ހަމަ. ދެން އެގޮތަށް ވެސް ހެދިދާނެ. އޭރުން ވެސް އެއްކަލަ ސްޓެފައިލޯކޮކަސް ގިނަވެގެން މި އުޅޭ އެތި ފަހަރެއްގަ މަދުވެދާނެ. ދެން އެކަމް ވިސްނަން ޖެހޭނެ އެ ހަމަ ހުރިހާ އެއްޗެއް ދާނެ. އެކަ ބޭނުންތެރި ހުރިހާ ބެކްޓީރިއާ ވެސް އޭގެން ހަމަ ދާނެ. ދެން އެކަމަކު ބޭނުންތެރި ބެކްޓީރިއާ ދެން އެހެން ތަންތަނުން އަރާނެޔޭ އެއްކަލަ އެތި ދާ ފަހުން. އެގޮތަށް ދެން ވިސްނާނީ. އެކަމަކު ބައެއް ފަހަރު އޭގެން ވަރަށް އިރިޓޭޓް ވެސް ވޭ. ހަމަ އެ ދެން ހާލަތުގެ ގޮތުން ކޮންމެހެން ހުރިހާ ޕޭޝަންޓްސް ނުޖެހޭނެ ބްލީޗް ބާތް ހަދާކަށް. ދެން ބާތް ޓަބެއް ނުވެސް ހުރޭތާ ދެއްތޯ. އަޅުގަނޑުމެން އެންމެ ފަސޭހައިން ކުރެވިދާނެ ކަމެއް މި ހިތިފަތު ފެނުން ދޮވެލެވިދާނެ. އެ ވަރަށް ރަނގަޅު ކަމެއް އަޅުގަނޑުމެންނަށް މި ލިބޭނެތާ ދެއްތޯ ހިތިފަތް. ހިތިފަތަކީ އަސްލު ވަރަށް ވައިވެސް ތާޒާ ކުރާ އެއްޗެކޭ. އެހެންވީމަ މީހުން އެއްވާ ތަންތަނުގަ ވެސް ކުރީ ޒަމާނުގަ ވެސް އޮވެން އެކަލަ މީހުން ގިނައިން އެއްވާ މިސްކިތް ކަހަލަ ތަންތާނގަ ވެސް ހިތިފަތް ޖަހާށޭ. ވަރަށް ވަރަށް ރަނގަޅު އެއްޗެއް، އެންޓި އޮކްސިޑެންޓެއް އެއީ. ކެންސަރަށް ވެސް ދުރުކޮށްދޭ އެއްޗެއް. އެހެންވީމަ ގިނައިން ހިތިފަތް ގަސް ޖަހަންވީ އިނގޭތޯ. ދެން އެކަމަކު މީވެސް ވާގޮތެއް ހިތިފަތުން ހަމަ އިރިޓޭޓް ވެސް ވެދާނެ. އޭގެން ދޮވެގެން އައިސް ބުނާނެ މިހާރު އެތަންގަނޑު މާ ހަލާކުވެގެން. އެއީ މާގިނައިރު އެ ޖެހިފަ ހުރީމަ ސަކަރާތް ވެދާނެ. އެހެންވީމަ އޭގެން ދޮވެފަ ދެން އަދި ރީތި ފެނުން ދޮވެލާފަ ޖެހޭނެ މޮއިސްޗަރައިޒް ކޮށްލަން ތެޔޮ އެއްޗެއް ހާކަން. ދެން މި ފެންނަނީ ވައިރަލް އިންފެކްޝަންތައް ވެސް ވަރަށް ގިނަ. އެކަލަ ކުރީގައިވެސް އިންނާނެ ސުވާލެއް، ވޯޓްސް ވެސް ވަރަށް ގިނަ. މޮލަސްކަމް ކިޔާ ވައިރަސްއެއް ވެސް އިންނާނެ. އެވެސް ހަމަ ވަރަށް ގިނަ. އެހެންވީމަ މިހާރު އެގްޒިމާއަކީ ގައިން ގަޔަށް އަރާ އެއްޗެއް ނޫން. އެކަމަކު މި ކަހަލަ އިންފެކްޝަނެއް ހުރިއްޔާ މި އިންފެކްޝަން އެހެން ކުދިން ގަޔަށް އަރާފާނެ އިނގޭތޯ. ދެން އިންނާނީ އެންމެ ބޮޑު ކަމަކަށް ފެންނަނީ ނުނިދުން. މި ކަހާ ވަރުން ގޮސް އެންމެ ބޮޑަށް އަދި މި ކަހަނީ ވެސް ރޭގަނޑު. ދެން އަދި ވަރަށް ޕޭޝަންޓްސް އަހާނެ ކީއްވެގެން ހެއްޔޭ ރޭގަނޑު ކަހަނީ. ދުވާލު އެހާ ބޮޑަކަށް ނުފެނޭ ކަހާތަނެއް، އެކަމް ރޭގަނޑޭ މި ގިނައިން ކަހަނީ. ދެން މީގަ އިނދޭ އެކަ ހަށިގަނޑުގެ ކޯޓިސޯލް ލެވެލް، އެންޓި އިންފްލެމޭޝަން ހޯމޯނެއް އެއީ. އޭތި މި ހަށިގަނޑުން އުފެއްދުން އެންމެ ދަށްކުރަނީ ރޭގަނޑު. އެ ވާގޮތަކީ ރޭގަނޑަކީ އަސްލު މި ރިޕެއާއަށް އިންނަ ގަޑިތާ ދެއްތޯ. ޑިފެންސް ސިސްޓަމް، ޑިފެންސް މީހުންތައް މައިތިރިވެފަ ދެން ރިޕެއާ ކުރާ މީހުންތައް މި އަންނަނީ ރޭގަނޑު ބޮޑަށް. އެހެންވީމަ އެގަޑީގަ ބޮޑަށް ކަހާފާނެ. ސްކިންގައި އިންނަނީ ހަމަ އެހެން ސްކިންގެ ޑިފެންސް ތަންކޮޅެއް ދަށްވެލާފަ ދެން ރިޕެއާ އެގަޑީގަ ދެން އެހެން ނޫނީ އިންނަނީ މައިންޑް ފްރީ ވީމަ ދެއްތޯ، ދުވާލު ހުރިހާ ކަމަކު މި އެހެން ކަންކަމާ ބިޒީ ވެގެން އުޅޭއިރު އެކަމާ އެހާ ނުވިސްނިދާނެ. ދެން ރޭގަނޑު ތަންކޮޅެއް މައިންޑް ފްރީ ވީމަ ކެހުމެއް ހުރިއްޔާ ބޮޑަށް ކާނެ. ދެން މި މައިންބަފައިން އެބަ ތިބޭ މި ކުދިން ކަހާލަ ދެން ރޭގަނޑު ހޭލާ. އެހެންވީމަ ދެން ނިކުންނާނެ ކޮމްޕްލިކޭޝަންސްތަކަކީ ކޮބާ؟ ކުއްޖާ ސްކޫލަކަށް ނުދެވޭނެ، ދުވާލު އިންނާނީ ތާއްޔާ ޖެހިފަ، ޕޭރެންޓުން ވެސް މަސައްކަތަށް ގޮއްސަ ވެސް ދެން ހަމަ އެ ޕްރޮޑަކްޓިވިޓީ ގެއްލުނީތާ ދެއްތޯ. މިހާރު އެމެރިކާގަ ވެސް މި 10% ކުދިންނަކީ އެގްޒިމާ ކުދިން. އޭގެ މާނައަކީ ކޮންމެ 10 ކުއްޖަކުން އެއްކުއްޖެއް އިންނާނެ އެގޮތަށް ދެއްތޯ. މި ކިހާ ބޮޑު ބަރޑަނެއްތޯ؟ އިޖްތިމާޢީ ގޮތުން ވެސް އެއީ. ދެން ޑިޕްރެސްވުން. މިހާރު ހަންގަނޑަކީ ބޭރަށް ފެންނަން އިންނަ ތަނެއް. އެހެންމަ ލޭމައްޗަށް ދިޔަސް ހަކުރު ހުއްޓަސް އަދި ބޭރަކަށް ނުފެންނާނެ ދެއްތޯ އެހެން މީހުންނަކަށް އޭނަގެ މިވެނި ބައްޔެއް އެބަހުއްޓޭ. އެކަމަކު ހަންގަނޑު ވީމަ ވާގޮތަކީ ހުރިހާ ކުދިން ވެސް މި ފެންނާނެ. އަދި ކުޑަކުދިން ދެން އެކުދިންގެ ޒާތު، އެކުދިންގެ ގޮތުން ބުލީ ކުރުން ވެސް އެބަ އާދޭ، އެ ބަލާނުގަންނަތަން އެބަ އާދޭ. ވަރަށް ގިނަ މައިންބަފައިންނަށް އެ ގައިންގަޔަށް އަރާ ކަމެއް ނޫން ކަމެއް ނޭނގޭ. އެހެންވީމަ ތިމަންނަގެ ދަރިފުޅު އޭނަ ކައިރީގަ ބައިންދާކަށް ބޭނުމެއް ނުވޭ. ދެން އެކަހަލަ އެކަމަކު ދެން މިހާރު ކުރިއަށްވުރެ ވަރަށް ބޮޑަށް އެބަ އިނގޭ އެގްޒިމާއަކީ ކޯޗެއްކަން އިނގޭތޯ. އެއީ އެކަންތައް ބުލީ ކުރުން. ދެން އެކުދިން އަމިއްލަޔަށް އެއްކަލަ އިންފީރިއަ ތޯޓެއް އަންނަނީ އެ ތިމަންނަގެ ހަންގަނޑު އެހާ ރީއްޗެއް ނޫނޭ. ދެން މިހާރު އޯޕީޑީގަ އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ ކަމެއް މީ އިނގޭތޯ. މިހާރު މައިންބަފައިން ވެސް އައިސް ކުއްޖާ ގޮވައިގެން އައިސް ބުނަނީ މީނަ ބޭބެގެ ހަންގަނޑު ވަރަށް ރީތިވާނެ، މީނަގޭ މި ހުންނަނީ މިގޮތަށް. ދެން އެގޮތަށް ބުނީމަ ދެން އަޅުގަނޑު ވެސް ތަންކޮޅެއް އޭނައަށް ވަރަށް ބޮޑަށް އަސަރު ކުރާނެތާ ދެއްތޯ އެ ކުއްޖާޔަށް. އަދި އެހެން މީހަކާ ކޮމްޕެއާ މި ކުރަނީ. އެހެންވީމަ އެގޮތަށް ނުހެދެވުން ވެސް ވަރަށް ރަނގަޅު. ދެން އެއީ ޑިޕްރެސް ވާވަރަކަށް އަނެއްކާ ވެސް ބަލި ބޮޑުވާނެ. އެހެން އެ އަނެއްކާ ވިޝަސް ސައިކަލްއެއް. ދެން އެ ބޭހުގެ ސައިޑް އިފެކްޓްތައް ވެސް ވަރަށް ގިނަ އިނގޭތޯ. އެއީ މިކަމަށް މި ހުންނަ ބޭސްތައް އެންމެ ވަނެ ވަކުރާ ބޭހަކީ ސްޓެރޮއިޑްސް. ހަމަ ސްޓެރޮއިޑްސްގެ ވަރަށް ގިނަ ސައިޑް އިފެކްޓްތައް ކުރީރޭ ވެސް ކިޔައިދިނިންތާ ދެއްތޯ. އެހެމަ މީ ވަރަށް ބޮޑު އިޖުތިމާއީ މައްސަލަޔަކަށް މިކަންތައް އެބަ ވޭ އިނގޭތޯ. ސްކޫލަށް ނުދެވޭ ކުދިން ވެސް ހަމަ އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ ވެސް ވަރަށް ގިނަ. ދެން މި ޑޮކްޓަރ، މި އަނެއް ހަމުގެ ބަލީގަ އިނގޭތޯ މި ބުޅަލާ އޮވޭތޯ މި އަނެއް ގުޅުން؟ ކޮން ގުޅުމެއްތޯ އޮންނަނީ ބުޅަލާ އަނެއް ހަމުގެ މި ބަލިތައް؟ ބުޅަލުގެ ސަބަބުން ޖެހޭ ހަމުގެ ބަލިތައް ވަރަށް ގިނައިން ފެނޭ އިނގޭތޯ. އޭގެ ތެރެއިން އެންމެ ގިނައިން ފެންނަނީ ބުޅަލަށް އެލަރޖިކް ވުން. ބުޅަލުގެ ކެހެރިއަށް. ދެން ހަމަ 100% އެލަރޖީ އެބަ އާދޭ. މިހާރު މިސާލަކަށް ޑަސްޓަށް އިނދެދާނެ 50%، އެކަމް ކެޓަށް ހަމަ 100 އެބަ އާދޭ. ދެން އެންމެ ގިނައިން އަންނަނީ ބުޅާ ގެންގުޅޭނެ އެއްކަލަ މި ފަނިވޭނު ކުދިން ފަނި، ހަމަ ގޮހޮރަށް މި އަންނަ ކަހަލަ ފަނި. އެކަހަލަ ފަނި އެ ބުޅަލުގެ ނަޖިސް ޖެހުނީމަ ސްކިންނަށް އެބަ އާދޭ. ހަމަ އެ ކިއުޓޭނިއަސް ލާވާ މައިގްރެންސް ވަރަށް ގިނަ. މީކަ ބައިބަލާ ކުޅޭ ދުވަސްވަރު ދެން ހަމަ އެ ހުރިހާ ކުޅުންތެރިންތައް ޕާކުތައް، ދެން މި ގޮނޑުދޮށްތައް، ބީޗްތައް، ވަރަށް ވަރަށް ގިނައިން އާދޭ އިނގޭތޯ. ދެން ފެންނަ ކަމެއް މީވެސް ހަމަ އެކަ، އަނެއް މި ބުޅަލުގަ ހުންނަ ފްލީސް، ކެޓް ފްލީސް. ފްލީސްއަކީ އެކަ ސެއްޅިއެއް ގޮތަށް މި ފުންމާ އެއްޗެއް ދެއްތޯ. އެ އެއްޗިހި ގިނައިން ފުންނަ ބުޅަލެއްގަ ޖެހުނީމަސް އެ އެއްޗިހީގެ ބައިޓްސްތަކަށް އެލަރޖީ ވެގެން ވެސް އާދޭ. ދެން ބުޅާ ވަރަށް ގިނައިން ގެންގުޅޭ މި ބޮޑަށް ފެންނަނީ މަގުމަތީގަ އުޅޭ މި ސްޓްރޭ ކެޓްސްގެ ފަންގަސް، ކެޓް ފަންގަސް ވެސް ހަމަ ވަރަށް ވަރަށް ގިނަ. އެހެމަ ބުޅަލެއް ރެސްކިއު ކޮށްގެން އައިސްގެން ދެން އޭގެން އަރައިގެން އެކަހަލަ ބުޅަލުގަ ދެން އެކަ ކެހެރި ނެއްޓިފަ ހުންނަ ތަންތަންގަނޑާ އެކަހަލަ ތަންތަންގަނޑު ވެސް ހުރޭ އެހެމަ. ވަރަށް ގިނަ. ދެން މި ސުވާލަކީ ހަމަ ބެލުންތެރިގެ ސުވާލެއް. ކީއްވެތޯ މޫނު ވަރަށް ތެޔޮވަނީ؟ މޫނު ހަމައެކަނި. ކީއްވެތޯ އެހެން ތަންތަން ނުވަނީ؟ އަސްލު އަޅުގަނޑު އެއީ ޕައިލޯ ސެބޭޝަސް ގްލޭންޑްތައް އެންމެ ގިނަ އެއްތަން އެއީ މޫނަކީ. އެ ތެޔޮ އުފައްދާ ގްލޭންޑްތައް އެންމެ ކޮންސެންޓްރޭޓެޑް ހިސާބެއް އެއީ މޫނަކީ. ދެން މޫނު އެއީ އަސްލު ބޭރަށް އެކްސްޕޯޒް ވެފަ އިންނަ ތަން ވީމަ، އެ ތަނަށް ރައްކާތެރިކަން އިތުރަށް ބޭނުންވާނެތީވެ، ތެޔޮ ފަށަލަ އިތުރަށް އުފައްދަން ވެގެން އަސްލު އެގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އުފެދިފަ ހުންނަނީ. ދެން އެ ތެޔޮ ކޮންމެސް ވަރަކަށް އެހެމަ އުފެދެން ޖެހޭނެ. އެކަމަކު ދެން އުނދަގޫވާވަރަށް އެހެން ނޫނީ އެ އިންފްލެމޭޝަން އަންނަ ވަރަށް ތެޔޮ ގްލޭންޑްތައް ބެދިގެން ގޮސް އޮށާޅަ ބިހި ނަގާވަރަށް އެގޮތަށް އުފައްދާ ބައެއް ސަބަބުތައް ހުރޭ. މިސާލަކަށް މި ތެލަކީ ހަށިގަނޑުގަ ހުންނަން ޖެހޭ އެއްޗެއްތާ ދެއްތޯ؟ ކޮންމެސް ވަރަކަށް އޭގެ ބައިވަރު ވައްތަރުތައް ހުންނާނެ. އޮމެގާ 6، އޮމެގާ 3. މީގެ ހަމަ ހުންނާނެ އެކަ ނުރައްކާތެރި ވައްތަރުތައް ވެސް. އެހެމަ ނުރައްކާތެރި ފެޓްތައް ގިނަވެފަ، ބޭނުންތެރި ފެޓް ދަށްވީމަ ވެސް ހަމަ ތެޔޮ އުފެއްދުން ގިނަވެދާނެ. އެހެންވީމަ ބައެއްފަހަރު ދެން ބޮޑުމަހު ތެޔޮ ގުޅަ ވެސް ބެލެންސް ކޮށްލަން. ދެން ހޯމޯން އިމްބެލެންސެއް އުޅެންޏާ ވެސް ބައެއްފަހަރު އެކަލަ ފެޓް ސެލްސް ގިނަވީމަ މި ޕީސީއޯއެސްގަ ވަރަށް ގިނައިން ފެންނާނެ، ވަރަށް ގިނައިން ތެޔޮ އުފައްދާނެ މީހުންގެ. އެއީ ފެޓް ސެލްތައް ގިނަވީމަ ތަންކޮޅެއް ތެޔޮ އުފައްދާލެއް ގިނަވެދާނެ. ދެން މިއޮތީ ގައިގަ ރީނދޫ ހޭކުން ނޫނީ މާމުއި ނޫނީ ކިރުން ފެންވެރުން އެއީ ހަންގަނޑަށް ވެސް ފައިދާ ކުރާނެ ކަމެއްތޯ؟ ރެމީޑިއަލް ތަކެއް މި ކިޔާދީފަ. ކިރުން ފެންވެރުން އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. ދެން އެކަ ތަންތަންކޮޅުގަ ހާކާލުން ބައެއް ފަހަރު ރަނގަޅު. ދެން ފޭސް ޕެކް ހަދާ، ފޭސް ޕެކް މޫނުގަ އަޅާ ޕެކް، ކިރު. ދެއްތޯ؟ އެކަމް ފެންވެރުން ދެން އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. އެއަށްވުރެ ރަނގަޅުވާނެ ކަންނޭނގެ، ބޭކާރު ކަންނޭނގެ ވަނީ. ދެއްތޯ؟ އެވަރަށް ކިރުން ފެންވަރައިގެން. ދެން އެއަށްވުރެ ރަނގަޅުވާނެ ކިރު ބުއިން. ދެން ކިރުގެ ވާހަކަ ދައްކާއިރުގަ ދެން ކިރަކީ މިހާރު ކިރޭ ކަމެއް ވެސް ނޭނގެ ދެއްތޯ؟ މި އެއީ ކިރު އުފައްދަނީ ކިހިނެއްތޯ؟ އެހާ ބޮޑު ޕޮޕިއުލޭޝަންއަކަށް ކިރު އުފައްދާއިރުގަ ގެރީގެ ހާލަތު ވެސް ވިސްނަން ޖެހޭ. އެހެންމަ އެ ކުރީ ޒަމާނުގެ ގެރިން އެ ލިބޭ ކިރާ، މި ޒަމާނުގެ މި މާސް ޕްރޮޑަކްޝަންއަށް ހަދާ ކިރުން ލިބޭ ފައިދާޔާ ނޭނގެ ބުނާކަށް. އިނގޭތަ؟ ދެން މާމުއި ވަރަށް ރަނގަޅު އެއްޗެއް. މާމުއި ހަމަ ކުރިން ވެސް އެކަ ބާންސްގަ ވެސް ހޭކެން ދޭ ކަމަކު އެކުން ފެނެއް ނުވަރާނެތާ ދެއްތޯ؟ ދެން މާމުއިއަކީ އެކަލަ އެންޓި އިންފްލެމޭޓަރީ، އެންޓިސެޕްޓިކް، އެންޓިބަޔޮޓިކް. ދެން ރީނދޫ؟ ރީނދޫ އެއީ އެންޓި އިންފްލެމޭޓަރީ އެއްޗެއް. ރީނދޫ ބޯން ވެސް ބޮވިދާނެ، ރީނދޫ ގައިގަ އުނގުޅަން ވެސް. ދޮންވާން ވެގެން މި އިންޑިއާ ތަންތަންގަ މި އެމީހުންގެ ޝާދީތަކުގަ ފެނޭނު ދެއްތޯ ހަލްދީ ސެރެމަނީ. ދެން އެ ތަންކޮޅެއް ބޮޑުވަރު ކަންނޭނގެ. ދެން އެކަމަކު އެ ބޭނުން ކުރެވިދާނެ. ގޭގަ މި އެންޓި އިންފްލެމޭޓަރީ، އެންޓި ކެންސަރ އެއްޗެއް އެއީ ހަމަ. އެހެންމަ ގަހެއް ހައްދަންޏާ ވަރަށް ރަނގަޅު އެއްޗެއް އެއީ އެ ގޮށް ރީނދޫ. ދެން ރީނދޫ މިހާރު މި ހުންނަ މުގުރާފަ ހުންނަ ރީނދޫ ނޭނގެ އޭގެ ޕިއުރިޓީއެއް. އެހެންވީމަ ބޮޑަށް ރަނގަޅުވާނީ ހަމަ ގޮށް ރީނދޫ ހޯދައިގެން އޭތި މުގުރައިގެން ބޭނުންކުރުން. އެ ވަރަށް ރަނގަޅު އެއްޗެއް. މި ޗިކަންގުނިޔާ އެއްޗެއް ޖެހުނީމަވެސް ދެއްތޯ ދުޅަގަނޑު މައިތިރި ކުރަން ވެސް ހަމަ ޖޮއިންޓްތަކުގަ ވެސް ހާކަނީ. އޭތި ގިރައިގެން ވެސް ބޮނީ. އަޅުގަނޑު ހަނދާން އެބަހުރި އަޅުގަނޑު ކިޔަވަން އުޅުނުއިރުގަ މި ވަރަށް ފިނި ތަނަކަށް ގޮސްގެން ކެއްސުންގަނޑެއް އަރައިގެން ދެން ހަމަ އެ ކެއްސުން ނުފިލައިގެން ވަރަށް ގިނަ އެންޓިބަޔޮޓިކް ވެސް ކެވުނު ޕްރޮފެސަރސްއަށް ދައްކާފަ. ދެން އަޅުގަނޑު ރައްޓެއްސަކު ބުނި އަޅެ މި ކިރުތައްޓަކަށް އަޅާބަލާށޭ، މާމުއިކޮޅަކާ ރީނދުލާ އަޅައިގެން ބޯލަބަލާށޭ ވަރަށް ރަނގަޅުވެދާނެ. ދެން އެ 10 ވަރަކަށް ރޭ ބޯލިތަނާ އެއްކަލަ ކެހުންގަނޑު އާދެ، އަލްހަމްދުލިއްލާހް. އެހެންވީމަ އެ ވަރަށް ރަނގަޅު އެއްޗެއް. ދެން އެކަމަކު އެއްޗިހިން ފެންވަރައިގެން ގައިގަ ހާކައިގެން ބައެއްފަހަރު އެ ވޭސްޓަކަށް ވެދާނެ. ދެން ވަކި ހައްދަކަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ. އާދެ. ދެން މިއޮތީ ހަމަ މި ބޮޑީ ސްކްރަބް ކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ސްކްރަބްގަ ދެން އެ ސްކްރަބް ކުރަން ގެންގުޅޭ އެއްޗެއް އިނގޭތޯ؟ މި އެ ދޮވެލީމަ ދާންޖެހޭނެ އެ އެކްސްޓްރާ ހުންނަ ހަންތައް ދެއްތޯ؟ އެކަމަކު ބައެއް ފަހަރު ޖެހޭ ކޮންމެސް އެއްޗަކުން ސްކްރަބް ކޮށްލާފަ އެ ހަންތައް ފޮޅުވާލަން. މިހާރު އިކްތަޔޯސިސްއާ ސްކިން ޑްރައިވާ ކަހަލަ ބައެއް ކޮންޑިޝަންސްގަ. ދެން އެ މައްސަލައަކަށް ވަނީ މާ ބޮޑެތި ޕާޓިކަލްސް ހުންނަ އެއްޗިހިން ސްކްރަބް ކުރަން ހަދައިގެން. އޭރުން އެއްކަލަ ގުދުރަތީ ގޮތުން އެ ހުންނަން ޖެހޭ ތެޔޮކަން މާ ބޮޑަށް ފިލައިގެން ހިނގައިދާނެ. އަނެއްކާ ކޮންމެސް ވަރަކަށް މައިކްރޯ އެބްރޭޝަންސްތައް އައިސްދާނެ، ކުޑަކުޑަ ޑެމޭޖް ވެސް ވެދާނެ. އެހެންމަ ދެން ސްކްރަބް ކުރަން ވެސް 30 އަހަރުން މަތިން ސްކްރަބް ކުރުން އަސްލު މާ އަވަސް އަވަހަށް ސްކްރަބް ކުރުން އެހާ ރަނގަޅެއް ނޫން. ދެން އެ 30 އަހަރުން ދަށުގެ ކުދިން އެހެން ހަފްތާއަކު ދެ ދުވަހު ތިން ދުވަހު ބޭނުން ކޮށްލެވިދާނެ. ބޮޑަށް ފިޒިކަލް ޕާޓިކަލްސްއަށް ވުރެ ބޮޑަށް ރަނގަޅީ ތަންކޮޅެއް ކުދި ކުދި މައިކްރޯ ނެނޯ ޕާޓިކަލްސް ހުންނަ އެއްޗެއް. އެހެން ނޫނީ އެއްކަ މި ކިޔާ ސެލިސިލިކް އެސިޑް، BHA، AHA އެކަހަލަ ފޭސް ވޮޝްއެއް ސްކްރަބެއް ބޭނުން ކުރެވުން ރަނގަޅީ. މާ ގިނައިން ބޭނުން ކުރަންޏާ ހަމަ އޭޖިން ޕްރޮސެސް އަވަސް ވެސް ވެދާނެ އިނގޭތޯ އެ ވާ ޑެމޭޖުން އެއަށް. އާދެ. ދެން އޮތީ ހަންގަނޑުގެ އެކްސްފޮލިއޭޓް ކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ދެންމެގަ މި ކިޔާލަދެވުނީ ދެއްތޯ؟ ކޮންމެސް ހައްދަކަށް ރަނގަޅު ކަމެއް. ދެން އެކްސެސް ވެއްޖިއްޔާ ވަރަށް ނުރަނގަޅު އަސަރުތަކެއް ދެން އަންނާނީ. އާދެ. ދެން މިއޮތީ ބުނެލާފަ އަޅުގަނޑު ކުރިން ކޮށްލިކަން އެކަމު ކިޔާލަދޭނަން. ގަދަކަމުން ވައިޓް ހެޑްސް ނެރުން ނޫނީ ބްލެކް ހެޑްސް ނެރުން މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ބައެއް ފަހަރު ނެރޭ، ބާރުލާފަ ނެރޭވަރުން ހަންގަނޑު އެބަ ޑެމޭޖް ވެސް ވޭ. އިންފެކްޓް ވެސް ވެދާނެ، ޑެމޭޖް ލަކުނުލާލަން އަދި ބޮޑު ވެދާނެ. މި ބައެއް ފަހަރު އަންނަނީ ޕާލަރތަކަށް ގޮސްގެން ފޭޝަލް ހަދާއިރުގަ ރިމޫވް ކުރޭތާ ދެއްތޯ އެތަނުން. އެހެންމަ އެވަރަށް އެންޓިސެޕްޓިކް އެއްޗެހި ބޭނުން ކޮށްގެން އިންފެކްޝަނެއް ނާރާ ކަހަލަ ގޮތަކަށް އެހެން ދޮސް އަރާފަ ހުންނަ ތަންތަން އެގޮތަށް ދޮސްކޮޅު ބޭރުކޮށްލެވިދާނެ. ދެން އެއަށްފަހު އަނެއްކާވެސް އެންޓިސެޕްޓިކެއް އުނގުޅާލެވިދާނެ. އެކަމަކު މާ ބޮޑަށް ދެން ފިއްތާ މުޅިތަން އިންފެކްޓުވެ ބޮޑަށް ލަކުނުލާ ވަރަށް ވެސް ބައެއް ފަހަރު ދޭ. އެއީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ނޫން. ދެން ބައެއް ޕޭޝަންޓްސް އެބަ އުޅޭ އިނގޭތޯ ހަމަ މި އެކަ ބިހި ނެގީމަ ދެން ހަމަ ކޮއްޓާނީ، ކޮއްޓާނީ. އެޔަށް އިނދޭ ވަކި ނަމެއް ވެސް ކިޔާފަ އެކްނީ އެކްސްކޯރީ. އޭގެ މާނައަކީ ދެން ހަމަ މި އަބަދު ކޮއްޓާނީ، އަބަދު ކޮއްޓާނީ، ނެރޭނެ އެއްޗެއް ނެތަސް ހަމަ ކޮއްޓާލަ ކޮއްޓާލަ އެ ދެން ވަރަށް އޭރުން ވަރަށް ބޮޑަށް ހަންގަނޑު ހަލާކުވާނެ. ރަނގަޅު ނުވާ އެކަ ޕަރމަނެންޓް ޑެމޭޖެއް ވެސް އައިސްދާނެ. ދެން މިއޮތީ ބައެއް މީހުން ގިނައިން ރޯލޯނު ނުލިޔަސް ނުބައި ވަހެއް ނުދުވޭ. އަނެއްބައި މީހުން ވަރަށް ގިނައިން ވެސް ބޭނުން ކުރަންޖެހޭ. އެ ކީއްވެ ވާ ކަމެއްތޯ؟ އެއީ އެކި މީހުންގެ ބެކްޓީރިއަލް ފްލޯރާ ތަފާތުވާނެ، އެކި މީހުންގެ މި ސްވެޓް ތަފާތުވާނެ، މައިކްރޯބަޔޯމް ތަފާތު. އިނގޭތޯ؟ އެކި މީހުންގެ ހޯމޯން އުފައްދާލެއް ވެސް ތަފާތު. ދެން އެހެންވީމަ ބައެއް މީހުން ރޯލޯން ހާކަން ޖެހޭ، އަނެއް ބައެއް މީހުން ނުޖެހޭ ހާކާކަށް. ބައެއް ފަހަރު ބައްޔެއް ޖެހުނީމަ ވެސް އެއްކަލަ ބެކްޓީރިއާ ގިނަވެގެން ގޮސް ވެސް ސަކަރާތްވޭ. ދެން އެ ވަސް ކަނޑުވާލަން އަޅުގަނޑުމެން ބައެއް ފަހަރު ބޭސް ވެސް ދެން. އެ އުނގުޅާ އެއްޗިހިން ކޮންޓްރޯލް ނުވީމަ ހަމަ ވަރަށް ނުބައި ވަސް ދުވާ ބައެއް ފަހަރު ދެއްތޯ؟ ދެން ހޯމޯންތަކާ ވަރަށް ބޮޑަށް ގުޅިފަ އިންނާނެ. އެއީ އެކަ މި ޓީނޭޖް ކުދިންގެ ބޮޑުވެގެން އަންނައިރުގަ ވެސް ގިނަ ކުދިންގެ ކޮންމެސް ވަރަކަށް ވަސް ދުވަން ފަށާތަ. އެހެންވީމަ ވަރަށް ބޮޑަށް އެ ހޯމޯންއާ ގުޅިފަ އިނދޭ. ދެން މިއޮތީ ސުވާލަކީ، ސަލާމް، ވަޢަލައިކުމް ސަލާމް. 10 އަހަރު ކުއްޖެއްގެ އާމްޕިޓް ހެއާ ރިމޫވް ކުރަން އެންމެ ރަނގަޅުވާނީ ކިހިނެއްތޯ؟ 10 އަހަރުގެ ކުއްޖެއް އިނގޭތޯ؟ ކީލިފަތީގެ އިސްތަށި އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ އަހާލާފަ މިއިނީ. 10 އަހަރު ކުއްޖެއްގެ އިސްތަށި އަޅުގަނޑަކަށް ވެސް އެހާ ރަނގަޅަކަށް ނޭނގެ. އެންމެ ކިހިނެއްތޯ އޮންނަނީ އެކަންތައް؟ އިސްތަށި އުފުރުންތޯ؟ އުފުރުމަށްވުރެ ދެން ބޭލިދާނެ. ވަކި ގޮތެއް ނޯވޭ ކަންނޭނގެ. ދެން ލޭޒާއާ އެއްޗިހި އެކަމަކު ހަދަނީ 18 އަހަރު އެކަ ހޯމޯންތައް ހަމަޔަކަށް އެޅުނީމަ ލޭޒާ ހަދާނީ. ދެން އަޅުގަނޑަކަށް ތި ސުވާލު އެހާ ބޮޑަކަށް ނޭނގެ އިނގޭތޯ. ދެން ލޭޒާ އެޅުވީމަ ކިހިނެއް ހެއްޔޭ ވާނީ؟ އުފުރުން ދެއްތޯ އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑަކަށް އެހާ ރަނގަޅަކަށް ނޭނގެ ތި. ދެން މިއޮތީ ބުނެލާ ހަދާ އިމާރާތްތަކުގަ އިނގޭތޯ އުޅޭ ކުދިން މި ހަންގަނޑުގެ މައްސަލަ. އާދެ. ހަދާ އިމާރާތްތައް މިހާރު މި އެކަ ކޮންކްރީޓް ޒަމާނެއް ނޫން ދެއްތޯ، ކޮންކްރީޓް ތަރައްގީ އައިސް މިއޮތީ. އެހެންވީމަ އެއީ ހަމަ އެގްޒިމާ އައި އެއް ސަބަބު އިނގޭތޯ، އެ ގިނަވާ އެއް ސަބަބު. އެ ދެން އަބަދުވެސް އެގްޒިމާއަކީ ދުނިޔޭގަ އުޅޭ ބައްޔެއް. އެކަމަކު އެކަ ކުރީ ޕްރޮގްރާމް ވެސް އަޅުގަނޑުމެން ކީމެއްނު ދެއްތޯ، އެގްޒިމާ ގިނަވެޔޭ ތަރައްގީވަމުން އަންނަ ތަންތާނގަ، މި ރަށްފުށުގެ ސްޓައިލްގެ ތަންތާނގަ އެގްޒިމާއެއް ވަރަށް ނުފެނެޔޭ. އެހެން އޭގެ އެއް ސަބަބު މި. އާދެ، އާދެ، ހަމަ ކޮންކްރީޓް ތަރައްގީ އަންނަ ވަރަކަށް ދެން ތަރައްގީ އެކި މީހުން މާނަ ކުރާނީ ވެސް އެކި ގޮތަށްތާ ދެއްތޯ. ހަމަ ކޮންކްރީޓް ތަރައްގީއަކީ ހަމަ މި ހަދާ ބިލްޑިން ތަކުގަ އުޅޭ ކުދިން ވަރަށް ފެނޭ މި ޕޭޝަންޓުން ބޮޑުވަރުވެގެން އަންނައިރުގަ އެގޮތަށް ޝައްކުވެގެން އަހާލީމަ ހަމަ ބުނާނެ، މި ލިފްޓު ގޮޅި ހަދަނީއޭ، އަދި ނުނިމެޔޭ، ހަދާ އަދި ނުނިމި ހުރި ގެއެއްގައޭ މި އުޅެނީ. އެހެން ނޫނީ ދެން ޖެހިގެން އޮތް ބައި ހަދަނީއޭ. މިދިޔަ ހަފްތާގަ ވެސް، އޭގެ ކުރީ ހަފްތާގަ އަޅުގަނޑަށް އައި ޕޭޝަންޓެއް ވަރަށް ބޮޑަށް ހުރި މޫނާ އަތާ ހަމަ ވަރަށް ވަރަށް ބޮޑަށް ކުއްޖާ ސްކޫލަށް ވެސް ދާން އުނދަގޫ. ދެން ތަނެއް އެބަ ހަދާ ހެއްޔޭ ގެ ކައިރިން ބުނީމަ ބުނީ ހަދާތާ ވަރަށް ގިނަ ހަމަ އެކަ ގެ ބަހައިގެން މިހާރު ޖެހިގެން ހުރި ބައެއް ހެދި، ދެން ހަމަ އެބައި އަނެއްކާ ވެސް ހެދި، ދެން އެބައި ނިމޭއިރު އަނެއްކާ ވެސް އަނެއްބައި މި ހަދަނީ. އެހެންވީމަ އެހެންވީމަ މިކަމެއް ނުނިމޭ. އެ ހަދާ ތަންތަން ވަރަށް ގިނަ. އަދި ސްކޫލްތައް ވެސް އިނގޭތޯ. މިހާރު މި އިސްކަންދަރު ހެދިއިރު ވެސް ހަމަ ވަރަށް ގިނަ އަންނަ ޕޭޝަންޓުން މިހެން ދޮރުން ވަންނައިރު ވެސް އަޅުގަނޑަށް ޝައްކުވަނީ މީ އަނެއްކާ އިސްކަންދަރުގަ އުޅޭ ކުއްޖެއްބާއޭ. އެގޮތަށް ހަމަ މިހާރު ވެސް އެބަ ފެނޭ އިނގޭތޯ. ބައެއް މި އަޙްމަދިއްޔާ ވެސް ވަރަށް ފަހަކާ ޖެހެން ހަމަ މިހާރު ވެސް ނޭނގެ އަޙްމަދިއްޔާ ކުދިން ވެސް އެހެން ފެނުނީމަ މީ ފަހަރެއްގަ ވެދާނެ އަޙްމަދިއްޔާ ކުއްޖެއް ކަންނޭނގެ. އެހެންވީމަ މި ކޮންސްޓްރަކްޝަން ހިޔާ ފްލެޓުތައް ހަދައިގެން އެތަނަށް މީހުން ބަދަލުވިއިރުގަ ވެސް ވަރަށް ގިނައިން، ވަރަށް ހަމަ ވަރަށް ގިނައިން އެގްޒިމާ އެ ދުވަސްކޮޅު. މިހާރު ދެން ކޮންމެސް ވަރަކަށް އަލްޙަމްދުލިއްލާހް އަނެއް ތަންކޮޅެއް ރަނގަޅު، ޕޭޝަންޓުން ތަންކޮޅެއް މަދުވެއްޖެ. އެހެންވީމަ ހަދާ ތަންތާނގެ ސިމެންތި ކުނޑި، މި ޕުޓީ ކުނޑި، ޓައިލްސް ކަފާ ކުނޑި، މި ދެން މީގަ އަޅުގަނޑު ދެންނެވީމެއްނު މި ޑަސްޓަށް އެލަޖިކް ވުމަކީ ކޮންމެހެން އެ ހިރަފުހުގެ ކޮލިޓީއޭ މުހިއްމީ ދެއްތޯ. އެހެންވީމަ ކުރީ ޒަމާނުގަ މި ޑަސްޓްތައް ތަންތަން ހަލާކުވީމަ އަޅުގަނޑު ބައްޕަ، އާދެ، އަޅުގަނޑު ބައްޕަ ކިޔާދެއްވި އިނގޭތޯ މި ކުރީ ޒަމާނުގަ ބައްޕަމެން ކުރާ ކަމަކީ ތަންކޮޅެއް ކަނޑައިން ދިޔައިމަ ވެސް މި ދިއްލިގަހު ފަތަކަށް ހިރަފުސްކޮޅެއް އަޅާލާފަ، ދެން އެ ތަޅާލާފަ ނަގާފަ އެ ހިރަފުސްކޮޅު އެތަނަށް އަޅާލަނީއޭ. އެހެންވީމަ އޭރުގެ ހިރަފުހަކު ނުހުންނާނެތާ މި ހުރިހާ ޑަސްޓް، ކޮންސްޓްރަކްޝަން ކުނޑިއާ އެއްޗެހި. އޭރު ހުންނާނީ ވަރަށް ނެޗުރަލް އެއްޗިހި. އެހެންވީމަ އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް އަސްލު. ކިތަންމެ ވަރަކަށް ބޭސް ކުރިޔަސް އެކުދިންގެ ވަރަށް އުނދަގޫ ރަނގަޅެއް ނުވޭ. އާދެ. އެހެން ކޮންޓްރޯލް ކުރަން ޖެހޭނެ ދެއްތޯ؟ ބައެއް ކުދިންނަށް ލިޔުން ވެސް އެބަ، އަޅުގަނޑު ބުނަން މި ލިޔުމެއް ދެން ހެއްޔޭ މި ގޭން ނިކުންނާށޭ ކިޔާފަ ވެސް. އާދެ. ދެން އެހެން ތަރައްގީ މިހާރު މި އެގްޒިމާ ކޮންޓްރޯލް ކުރަންޏާ ވަރަށް ބޮޑަށް އެބަ ޖެހޭ މި އަޅުގަނޑުމެން މި ކިޔާ ވައްތަރުގެ ތަރައްގީއާ ވެސް ދުރުވާން ދެއްތޯ؟ ތަންކޮޅެއް ގަސްތައް ގިނަކޮށްފަ. އާދެ. ދެން މަތި ސްކިން ޓެގް ރިމޫވް ކުރުމަކީ ކުރާނީ ކިހިނެއްތޯ؟ ސްކިން ޓެގް. ސްކިން ޓެގް ރިމޫވް ކުރަން އެ ދެން ހަމަ ނައްޓާލުން އިންނާނީ، އެސިޑެއް ޖެއްސިދާނެ. ދެން އަޅުގަނޑުމެން އާންމުކޮށް ހޮސްޕިޓަލްގަ ދެން ޕްރޮސީޖާ ހަދަނީ. ޕްރޮސީޖާ ހަދާ ގޮތަކީ އައްސި ކުރާ ކްރީމް ހާކާފަ އެއްޗިހިތައް ނައްޓާލަނީ ރޭޑިއޯ ފްރީކުއެންސީ އެހެން ނޫނީ ލޭޒައިން. ދެން އެހެން ނޫނީ ބައެއް ޕޭޝަންޓް ޕްރިފަރ ކުރަން ޓީސީއޭ. ޓީސީއޭ ދެން ތަންކޮޅެއް ބޮޑެތި ސްކިން ޓެގަކަށް އޭތި ވަރކް ނުކޮށްފާނެ. ކުދި ކުދި ޓެގް ވެއްޖިއްޔާ އެސިޑް ޖެއްސިދާނެ. ގޭގަ ޖައްސާ ސެލިސިލިކް އެސިޑް ވެސް ހުރޭ. އާދެ. ދެން މިއޮތީ ބުނެލާފަ، ބޭބީގެ މޫނު ނެގި ކުދި ކުދި ބިހިތައް ނައު، ބިހިތައް ރަނގަޅު އެކަމަކު ހުދު ތަންތަން ކޮޅު ހުރޭ ވަރަށް ބޮޑަށް ފާހަގަވާން، އެތަން ފޮހެވޭނެތޯ؟ ކުޑަކުދިންގެ، ވަރަށް ތުއްތު ކުދިންގެ ކުލަ އުފައްދާލެއް ތަންކޮޅެއް ލަސްވާނެ އިނގޭތޯ؟ އެހެން ކޮންމެ އެއްޗެއް ނެގިޔަސް، ބިއްސެއް ނެގިޔަސް، އެގްޒިމާ ގޮތަށް ޑްރައި ވެގެން ވެސް އެ ނަގާ ބިހި އެތަން ރަނގަޅުވާއިރު ވެސް ހުރެދާނެ ދޮންކޮށް. ދެން ހުދު ހުދެއް ނުވާނެ ކަންނޭނގެ، ދެން ދޮންކޮށް ހުންނާނެ އިނގޭތޯ؟ ދެން އެތަންތަނަށް ކުލަ އަންނަން ބޮޑެތި މީހުންނަށް ވުރެ ތަންކޮޅެއް ލަސްވާނެ. ގާތްގަނޑަކަށް ދޮޅު މަހެއް ވެސް ނަގާފާނެ، 2 މަހެއް ވެސް ބައެއް ކުދިންގެ ނަގާ. އާދެ. ދެން މަތި ވިޓިލިގޯއަކީ މީ ކޮންކަހަލަ ބައްޔެއްތޯ؟ ވިޓިލިގޯއަކީ އޮޓޯ އިމިއުން ޑިސޯޑާ. އޭގެ މާނައަކީ އެކަ އަމިއްލަ ހަށިގަނޑުގެ ދިފާއީ ބާރުގެ ސެލްތައް އެ މީހެއްގެ އަމިއްލަ ކުލަ އުފައްދާ ސެލްތަކަށް ހަމަލާދީގެން އެއްޗިހިތައް މަރާލަނީ. އެހެންވީމަ އެތަނުން ކުލަ އުފެދުން ހުއްޓެނީ. ދެން އެހެންވީމަ މީގެ ވެސް އެންމެ ބޮޑަށް އިންނަނީ ޖެނެޓިކް ފެކްޓަރ. ދެން އޭގެ އިތުރުން ވެސް އެ އިމިއުން ޕްރޮސެސް ސްޓާޓް ކުރާ އެކި އެކި ކަންތައްތައް އިނދޭ. ދެން އެ ބައްޔެއް ގޮތަށް ބަލަނީ ކޮން ބައެއް ހެއްޔޭ؟ އެކި މީހުން އެކި ގޮތަށް އިނގޭތޯ ނަގަނީ. މިހާރު ކުލައިގެ ބޭނުމަކީ އަވިން ސަލާމަތްވުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ހޫނު ގައުމުތަކުގަ، އީކުއޭޓަރ ކައިރި ގައުމުތަކުގަ އުޅޭ މީހުން ކަޅުވާނެ. ދެން ދުރަށް ދާވަރަކަށް އެމީހުން ދޮންވާނެ. ކަޅު މީހަކު ވަރަށް ފިނި، މަތީ އަލްޓިޓިއުޑްސް ގައުމަކަށް ދިޔައްޔާ އެމީހުން ދެން ދުވަސްކޮޅަކުން ދޮންވާނެ، އެމީހުންގެ ދަރިން ވެސް ދޮންވާން ފަށާނެ. އެހެން އެގޮތަށް މި އުފެދިފަ ހުންނަ ކަމެއް ކުލަ ހުސްވަނީތޯ މައްޗަށް ދިޔަ؟ ކުލައިގެ ބޭނުމެއް ނެތެއްނު. އަނެއްކާ މި ކުލަ ބޭނުންވަނީ އަވިން ސަލާމަތްވާން. ދެން އެވަރަށް އަވި ނުދޭ ގައުމެއްގަ ކޮބައިތޯ އޭގެ ބޭނުމަކީ؟ ހަމަ ޖެނެޓިކް އެ މޮޑިފިކޭޝަނެއް އަންނަނީ އިނގޭތޯ. ދެން އަނެއްކާ މީ ވެސް ތަންކޮޅެއް ފްރީޒް ވާއިރުގަ ކުލަ ސެލްތައް ވަރަށް އަވަހަށް ހަލާކުވާނެ. އެހެންވީމަ ކަޅު މީހުން ވަރަށް ފިނި ތަންތަނަށް ދިޔައިމަ މި އެމީހުންގެ އެ ސްކިން އަނދާލެއް އަވަސްވާނެ ދޮން މީހުންނަށްވުރެ. އެހެން އެވެސް އެމީހުންނަށް ޕްރޮޓެކްޓިވް ފެކްޓަރެއް އަސްލު އެއީ. އެހެންވީމަ ދެން މި ކުލަ، މިހާރު އަޅުގަނޑު މިތަންކޮޅުން ކުލަ ދިޔައްޔޯ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ގިނައިން އަވީގަ ޖެހެންޏާ އެތަން އަވަހަށް ސެންސިޓިވް ވާނެ. އެއީ އަސްލު އޭގެ ބޭނުމަކީ އިނގޭތޯ. ދެން މިހާރު އެކަމު ބައެއް މީހުން އެހާ ބޮޑަކަށް ދެން އަޅައެއް ނުލާ އެ ކޮންމެހެން ކުލަ ދިޔަކަސް. ކުރީ ޒަމާނުގަ އެހެންނޫނީ އިންޑިއާ ތަންތާނގަ އޮވޭތާ ދެއްތޯ، މިވެނިކަ ބަގްވާން ރުޅިއައިމަ އަންނަ ކޯފާއެކޭ މި ކުލަ ދިޔުން. އެހެންވީމަ އެކަހަލަ މީހުން ވަރަށް ބޮޑަށް ޓްރީޓް ކުރަން ބޭނުންވާނެ، ހަމަ ޓްރީޓް ކުރާނީ. އެކަމަކު ދިވެހިރާއްޖޭގަ ދެން މިހާރު އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އެހާ ބޮޑަކަށް އެ ކުލައެއް ދިޔަކަސް އެހާ ބޮޑު ކަމަކަށް ނަގާހެން އިނގޭތޯ. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލިން ކަންނޭނގެ މި. އެކަމު ކުޑަކޮށް ތަފްސީލް ކޮށްދާން ކަންނޭނގެ މި. ހަމަން އެންމެ ރަނގަޅީ ކޮންކަހަލަ ހެދުމެއްތޯ ދެއްތޯ؟ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ދައްކާލެވިއްޖެ އެކަމަކުސް. ހެދުން ދެއްތޯ؟ ހެދުން ހަމަ އެންމެ ރަނގަޅު ކޮންކަހަލަ ފޮއްޗެއް ހެއްޔޭ އެންމެ ރަނގަޅީ؟ އެންމެ މިހާރު އެލަރޖިކް ވާ އެއްޗެހިތަކު ތެރޭގަ އެބަ އިނދޭ ވޫލް. އެހެންވީމަ ވޫލް އިންނަނީ އެހާ ކަމަކު ނުދެޔޭ އިނގޭތޯ. އެގްޒިމާ ވަރަށް ޗާންސް ބޮޑޭ ވޫލަށް އެލަރޖިކް ވުމުގެ. ދެން އެންމެ ރަނގަޅު ކަމެއް އިންނަނީ ކޮޓަން ފޮތި، އުއި ފޮތި. ދެން މި ސިންތެޓިކް އެހެން ޕޮލިސްޓަރު އެކަހަލަ އެއްޗެހިން ވަރަށް ހޫނު ގަދަވާނެތާ. ދެން އެއްކަލަ ވިޔުން ހުންނަ ތަންކޮޅެއް ދުރުދުރުން ފައިބަރ ދުރުގަ ހުންނަ އެއްޗެހި އެއީ ވެންޓިލޭޓެޑް ވާނީ. ދެން ދޫކޮށް ހުންނަ އެއްޗެހި. ދޫކޮށް މި ހުންނަން ޖެހޭނެ. މި އެއްޗެއް މިހެން ގައިގަ ކޭއްތެންޏާ ހައްތަހާ އެއްކަލަ އިންނަ ތެޔޮކަން ފިލައިގެން ދާނީ، އަނެއްކާ ފްރިކްޝަން ވާނީ. އެހެންވީމަ އެހާ ބާރު ނޫން ހެދުމެއް. ދެން ކަވަރ ވާވަރުގެ އެއްޗެހި. މިހާރު މިސާލަކަށް ހަރުވާޅެއް ލައްވާލާފަ ބެހެއްޓިދާނެ، އޭރުން ތަންތާ އިށީންނަ އިރުގަ އެނޫނީ މަދިރިން ވެސް ސަލާމަތް ވާނެ. ދެން ފުލް ކަވަރ ވާވަރުގެ އެއްޗެހި ވަރަށް މުހިއްމު. އެހެންވީމަ ޕްރޮގްރާމް ނިންމާލާ ގަޑި ޑޮކްޓަރ ޖެހިފަ އިނގޭތޯ. އެހެންވީމަ ދެން އަޅުމެންނަށް މި އެގްޒީމާއިން ރައްކާތެރި ވެވޭނީ ކިހިނެއްތޯ؟ އަދި އިތުރު ކޮށްލަން އޮތިއްޔާ ހަމަ ޑޮކްޓަރ އަޅުން ފުރުސަތު ދޭނަން މި އިތުރު ކޮށްލަން ވެސް މި އެއްކޮށް. ދެން އަޅުމެން ހީވަނީ މި ދެވަނަ ޕްރޮގްރާމް އަޅުމެންނަށް އެގްޒީމާއާ ބެހޭ ގޮތުން މި ގެނެސްދެވުނީ. އަނެއްހެން އަޅުމެން މި ވަރަށް ގިނަ ސުވާލުތަކަށް އަޅުމެންނަށް ހީވަނީ ޖަވާބު ދެވިއްޖެ ކަންނޭނގެ. އެހެންވީމަ މި ކޮބާތޯ ދެން ރައްކާތެރިވުމަށް އަޅުމެންނަށް ކުރެވޭނެ ކަންތައްތަކަށް ދެން ޑޮކްޓަރ އިތުރު ކޮށްލަން ބޭނުންފުޅު ނަމަ ހަމަ. ދެން ދެންމެގަ ވަރަށް އެކަ ބޮޑުވަރުވާ ކަންތައްތައް ކީއިރުގަ ދެން ވަރަށް ގިނަ ކަންތައްތައް ކީއްޖެތާ ދެއްތޯ؟ އާދެ، އާދެ. އެހެންވީމަ ދެން އެކަމު އެގްޒިމާ މި ގިނަވަނީ ހަމައެކަނި މި އެހެންކަން ޖެނެޓިކް ފެކްޓަރ ވަރަށް ބޮޑު. އިނގޭތޯ މި އަޅުގަނޑުމެންގެ މި ވަރަށް ކުޑަކުޑަ ގައުމެއްތާ، އާދެ. މީސްކޮޅު މަދު ގައުމެއް. އެހެންވީމަ ހަމަ ޖެނެޓިކް ކަންކަން ގިނަވަމުން އަންނަނީ. އެއްބައެއްގެ ތެރޭގަ ތާ މި ކައިވެނި ކުރެވެނީ ދެއްތޯ؟ އާދެ. އެހެން މިހާރު އެގްޒިމާގެސް މި އިންނަނީ މިހާރު އެއް ޕޭރެންޓުގެ އެގްޒިމާ ހުރިއްޔާ 40% ގާތްގަނޑަކަށް 50% އިންނާނެ ދަރިންގެ އައުން. އެމަ ދެ ޕޭރެންޓުން ވެއްޖިއްޔާމުން އަދި އެއްކަލަ 80% ދާނެ. އާދެ، އާދެ، 80، 90 ދާނެ. އާދެ، އެހެންވީމަ އާދެ. ކުޑަ ކޮމިއުނިޓީއެއް ތެރޭގަ މީހުން އިންނަންޏާ ދެން ހަމަ އެ އަންނާނެ އިނގޭތޯ؟ އާދެ. ދެން ހަމަ އެއްކަލަ ތަރައްގީ، އަރބަނައިޒޭޝަން، ދެން ގަސްތައް ކެނޑުން. އަޅުގަނޑު މި ކޮންމެ ރަށެއްގަ ވެސް ވަލެއް އޮތުން އަސްލު ވަރަށް މުހިއްމޭ. އާދެ. މިހާރު ގަސްތައް ކަނޑަމުން ކަނޑަމުން ވާ ވެސް ހުސްވެފަ ހުންނަ ވަރަށް ގިނަ ރަށްރަށް އޮންނާނެ. ހަމަ ހޫނު ވާވަރަކަށް ހަމަ އެގްޒިމާ ސަކަރާތްވޭ. އާދެ. އެހެންވީމަ ގަސް މީ ވަރަށް މުހިއްމު އެއްޗެއް. ގުދުރަތީ ކަންކަމާ ދުރަށްދާ ވަރަކަށް އެގްޒިމާ ގިނަވާ ކަމަށް ފާހަގަވަނީ. އެހެންވީމަ އެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް މީ ކުޑަ ދެން އޮތް ޖީލުތަކަށް އިނގޭތޯ. ދެން މިހާރުގެ ކުދިންގެ މިހާރު އެގްޒިމާ ވަރަށް ވަރަށް ގިނަ. މި ދައްކަން އަންނަ ޕޭޝަންޓުން ވެސް ބައެއް މީހުން ބުނާނެ، ދެން މިހާރު ހުރިހާ ގެޔަކު ވެސް އުޅެން ނޫންތޯ އެގްޒިމާ؟ އެހެން މީ އަސްލު ވަރަށް ބޮޑު އެއްޗެއް ނޫންތޯ؟ އާދެ. އެ ހުރިހާ ގެއެއްގަ އުޅެންޏާ ދެން މި ޖީލު މި ހަލާކު ވަނީ ދެއްތޯ؟ އާދެ. އެހެން ކީއްވެގެން ހެއްޔޭ މިކަމަށް މިހާ ނުބެލެނީ، އެއްވެސް ކަމެއް މި ނުކުރެވެނީ؟ އާދެ. އެހެން ދެން ޖީލުތަކަށް އަޅުގަނޑުމެންނަށް މިހާރުއްސުރެ ވިސްނިދާނެ. އަޅުގަނޑު ކާއެއްޗިހި އަޅުގަނޑުގެ ދަރިންނަށް، އަޅުގަނޑުގެ މާމަ ދަރިންނަށް އޭގެ އަސަރު ކުރާނެތާ ދެއްތޯ؟ އާދެ. ހުލޭލަށް އެނގިލައްވާތޯ، މިހާރު ހުލޭލް އޮތޭ އިނގޭތޯ ހުލޭލްގެ މާމަގެ ބަނޑުގަ. މަންމަ ފަރާތު މާމަގެ ބަނޑު ތެރޭގަ. އާދެ. އެއީ މިހާރު ހުލޭލް އުފެދުނު ބިސް، އާދެ. އުފެދިފަވަނީ ހުލޭލްގެ މަންމަ، އާދެ. މާމަގެ ބަނޑު ތެރޭގަ އޮތްއިރުގަ. އާދެ، އާދެ. އެހެންވީމަ އެ ތަންކޮޅެއް ދުރުންތާ ދެއްތޯ މި ވިސްނަން ޖެހެނީ. އާދެ، އާދެ. މިހާރު ވިސްނައިގެންނޭ އަދި ދެތިން ޖެނެރޭޝަން ކުރިއަށް ރަނގަޅު ކުރެވޭނީ މި ކަންތައްތައް. އާދެ. އާދެ. ޑޮކްޓަރ، ހަމަ ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން އިނގޭތޯ. ހަމަ އަޅުގަނޑު އަމިއްލަ ނަމުގަޔާ ހަމަ ދާރިސް ޓީވީގެ އިސްވެރިންގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަން. ހަމަ ތިހާ ބުރަކޮށް އުޅުއްވަމުން ވެސް ހަމަ ވަޑައިގެންނެވީތީވެ. އަޅުމެންގެ މިރޭގެ ސިއްހަތުގެ 28 ވަނަ ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އިރާދަކުރެއްވިއްޖެ އަންނަ ބުރާސްފަތި ދުވަހުގެ ރޭ އަނެއްކާވެސް 9އަކުން 10އަކަށް ސިއްހަތުގެ އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބާއްޖަވެރި އަމާން އޮމާން ރައްކާތެރި ރެޔަކަށް އެދެމުން ވަކިވެލާނަން. جزاك الله خير.